ఆఫ్ నేచర్ అంటే ప్రకృతి యొక్క భౌతిక గుణాల గురించిన ప్రాథమిక జ్ఞానాన్ని భగవంతుడు మనకి ఇక్కడ ఇస్తున్నాడు అనమాట. అధ్యాయం 14లో. సో దీన్ని గుణత్రయ విభాగ యోగము అని చెప్పబడింది అనమాట వ్యాస విరచితమైన భగవద్గీతలో. దాంట్లో మనం ప్రకృతి త్రిగుణాలను గురించి నేర్చుకుంటూ ఉన్నాము. సో నెక్స్ట్ స్లైడ్ ప్రభు. సో భగవంతుడు ఏం చెప్తూ ఉన్నాడంటే, ఈ జ్ఞానాన్ని తెలుసుకున్నవాడు పరంధామాన్ని చేరుకుంటాడు, భగవద్ జ్యోతిని చేరుకుంటాడు అంటూ ఉన్నాడు అనమాట. సో మనం 4వది చూస్తున్నాం. 4వ శ్లోకంలో ఈ విధంగా చెప్తూ, సర్వయోనిషు కౌంతేయ మూర్తయా సంభవంతి యా తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజ ప్రదాపిత. ఇక్కడ చెప్తున్నాడు, నేనే మీ అందరికీ కూడా బీజమును ప్రసాదించే తండ్రిని. ఒక పిల్లవాడు పుట్టడానికి ఆ తండ్రి ఏ విధంగా బీజాన్ని ప్రసాదిస్తాడో, ఆ బీజం వలనే ఆ బిడ్డ ప్రాణం పోసుకుంటూ ఉంది, దేహాన్ని ఏర్పరచుకుంటూ ఉంది తల్లి గర్భంలో. ఆ విధంగా ఈ భౌతికమైన ఈ మహత్తత్వంలో, ఈ జగత్తులో, ఈ భౌతికమైన ఈ యోనిలో భగవంతుడు తన బీజాలను ఏర్పరిచాడు. ఆ విధంగా మనం అందరం కూడా ఇక్కడ జన్మించాము చెప్తున్నాడు. చూడండి, అహం బీజ ప్రదపిత. లాస్ట్ లైన్ లో అహం బీజ ప్రదపిత. ఓ కౌంతేయ, సర్వ జీవ సముదాయము భౌతిక ప్రకృతి యందు జన్మించుట చేతనే సృష్టించబడుచున్నవరియు, మరియు నేను వాటికి బీజ ప్రదాతనైన తండ్రినని అవగాహన చేసుకొనవలెను. భగవంతుడు ఎందుకు సృష్టిస్తూ ఉన్నాడు? మన కోరిక మేరకు. మనకు భగవంతుడు వద్దు అనుకున్నాం, బాస్ గా ఉండాలి అనుకున్నాం, ఆ విధంగా మనల్ని డిఫరెంట్ తర్వాత మనం ఇంకా అనంతమైన కోరికల్ని కూడా పెంపొందించుకున్నాం అన్నమాట. ఎప్పుడొచ్చామో భౌతిక జగత్తుకు మనకు తెలియదు. పూర్తి ప్రళయం జరిగిన తర్వాత కూడా ఇంకా భగవద్ధామం వెళ్ళని ఎన్నో బద్ధ జీవులు ఉంటూ ఉంటాయి అన్నమాట. పూర్తి ప్రళయం అంటే బ్రహ్మ తన జీవితానంతరంలో అంటే జీవితాంతంలో తను మరణించిన తర్వాత అంటే దేహాన్ని విడిచిన తర్వాత కూడా ఇంకా బద్ధ జీవులు ఉంటారు. వాళ్ళందరూ ఏమవుతారండి? ప్రళయం సంభవించేస్తుంది, మొత్తం బ్రహ్మలోకం దాకా ప్రళయం వచ్చేస్తుంది. అప్పుడేమవుతారు? ఆ జీవులందరూ కూడా భగవంతుని యొక్క శరీరం లోపలికి వెళ్ళిపోతారు. మనం ఇదివరకు చూసిన స్లైడ్స్ లో మీకు గుర్తుంటే, మహావిష్ణువు నల్లని మబ్బులోకి ఆయన ప్రవేశించి అక్కడ వివిధ రకాలైన భువన భాండాల్ని తన స్వెట్ పోర్స్, తన రోమాల నుండి సృష్టించాడు. అది ఎప్పుడండి? ఒక శ్వాసలో ఆయన బయటికి విడుస్తాడట, మళ్ళీ తిరిగి శ్వాసను లోపలికి తీసుకునేటప్పుడు అవన్నీ కూడా లోపలికి వచ్చి చేరిపోతాయట. అదే ప్రళయం అన్నమాట. అంటే భగవంతుని యొక్క ఒక్క శ్వాస లోనే సృష్టి జరిగిపోతుంది, ప్రళయం కూడా జరిగిపోతుంది. ఇది బ్రహ్మ యొక్క 100 సంవత్సరాలు జరిగిపోతూ ఉన్నాయి. మహావిష్ణువు యొక్క ఒక్క శ్వాసలో సృష్టి జరుగుతుంది, పూర్తి ప్రళయం కూడా సంభవిస్తుంది. అప్పుడు ఈ బద్ధ జీవులన్నీ ఎక్కడికి వెళ్తారండి? ఆ భగవంతుని యొక్క మహావిష్ణువు శరీరంలోని నిద్రిస్తూ ఉంటారన్నమాట. భగవద్ధామం చేరుకోవటంలా తిరిగి సృష్టి మళ్ళీ ఎప్పుడు జరుగుతుందో, భగవంతుడు ఎప్పుడు సంకల్పిస్తాడో మళ్ళీ అప్పుడు ఆ జీవులన్నీ కూడా భగవంతుడు చెప్పినట్టుగా అహం బీజ ప్రదాపిత, మళ్ళీ ఆ భౌతిక జగత్తు యొక్క యోనిలో ఈ బీజాలన్నింటినీ కూడా మళ్ళీ ఏర్పరుస్తాడు. ఆ విధంగా బ్రహ్మ ద్వారా వివిధ లోకాలలో వివిధ జీవజాతులలో మనందరం కూడా తిరిగి మళ్ళీ పుడుతూ ఉంటాం అన్నమాట. సో ఇవి ఎన్ని యుగాలుగా జరుగుతూ ఉందో మనకు తెలియదు అనమాట. మన వివిధ వాసనలు, మన వివిధ రుచుల అనుసారము మన జీవజాతులలోకి ప్రవేశిస్తూ ఉంటాము. నెక్స్ట్ స్లైడ్ ప్రభు. సత్వం సుఖే సంజాయతే రజత్ కర్మాణి భారత, జ్ఞానం నావృత్యతు తమః ప్రమాదే సంజాయత్యుత. ఇక్కడ చాలా ఇంపార్టెంట్ గా మనం నేర్చుకోవాల్సింది ఏంటంటే, ఓ భరత వంశస్థుడా, సత్వగుణము మనుజుని సౌఖ్యమునందు బంధించును, రజోగుణము అతనిని కామ్య కర్మమునందు బంధించును, తమో గుణము జ్ఞానమును కప్పివేట ద్వారా బుద్ధిహీనత యందు అతనిని బంధించును. ఇక్కడ మనం ముఖ్యంగా గమనించవలసిన రిపీటెడ్ వర్డ్ ఏంటండి? బంధించును. బంధించును, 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 3 కూడా బంధించును అంటూ ఉన్నాడు అనమాట.
సో మనం మొదటి నుంచి చెప్పుకుంటూ ఉన్నాం. 2వ అధ్యాయంలో వచ్చింది త్రిగుణాల గురించి. మధ్యలో కొన్ని అధ్యాయాల్లో త్రిగుణాల గురించి చెప్పాడు. ఇప్పుడు లాస్ట్ అధ్యాయంలో కూడా మనం బాగా నేర్చుకున్నాము. ఇప్పుడు ఇంకా విస్తారంగా నేర్చుకుంటున్నాము. గుణాలు ఏ విధంగా మనకు సంకరిస్తాయి? గుణాలతో మనం సంగం చేసినప్పుడు అవి మనకి సంతరిస్తూ ఉంటాయి. సో ఆ విషయం మనకు అర్థమైపోయింది కదండి. ఏ గుణంతో మనం ఎక్కువగా సాంగత్యం చేస్తూ ఉంటామో ఆ గుణం మనల్ని ఆవరిస్తుంది అనమాట అండి. సో ఈ 3 గుణాలు ఏమిటి? సత్వ, రజో, తమో గుణాలు. సత్వ, రజో, తమో గుణాలుగా భగవంతుడు చెప్పుకున్నాడు అనమాట. అయితే సత్వ గుణంలో స్థిరులైన వాళ్ళు ఏ విధంగా ఉంటారు? వాళ్ళు ఆనందాన్ని అనుభవిస్తూ ఉంటారు. ఇప్పుడు ఒక బీదవాడు చెద్దన్నం తింటాడు. ఒక మల్టీ మిలియనీర్ అయిన ఒక బిజినెస్ మ్యాన్ పిజ్జా తినొచ్చు. 2 కూడా సుఖమే. కానీ అతనేమనుకుంటాడు, నాది ఉన్నతమైన ఆనందము అనుకుంటాడు అనమాట. ఉన్నతమైన ఆనందము, ఉన్నతమైన ఒక ఆనందాన్ని పొందుతూ ఉంటాడు ఈ సత్వగుణంలో ఉన్న జీవుడు. నిజంగానే అది ఉన్నతమైన ఆనందం. అది ఎందుకో చూద్దామండి. సో నిజమైన ఆనందం అంటే ఈ భౌతిక జగత్తులో కొద్దిపాటి పవిత్రత ఉన్న ఆనందాన్ని, అసౌఖ్యాన్ని, సుఖాన్ని అతను అనుభవిస్తూ ఉంటాడనమాట. అదే బంధిస్తూ ఉంటుంది పైగా అతన్ని. రజోగుణంలో ఉన్న అతను ఫ్రూటివ్ యాక్టివిటీ, కామ్య కర్మము చేత అతను బంధింపబడతాడు. ఎల్లవేళలా పని పని పని, ఏదో ఒక పని చేస్తే అతనికి ఏదో ఒక లాభం దొరుకుతుంది. పరిగెడుతూ ఉంటాడు. ఆ సుఖం కోసం పరిగెట్టినా కూడా సుఖాన్ని అనుభవించే టైం ఉండదన్నమాట. రజోగుణంలో ఉంటాడు, చాలా రజస్సుతో ఉంటాడు, వీర్యంతో ఉంటాడు, ఎప్పుడు పని చేస్తూ ఉంటాడు, ఓవర్ టైం. అదే తమో గుణంలో ఉన్న వాడికి జ్ఞానం అంతా కూడా పూర్తిగా ఆవరించేసి ఉంటుంది. కొద్దిపాటి జ్ఞానం కూడా, తనకి ఏది మంచి, తనకి ఏది చెడు చేస్తుంది అనే జ్ఞానం కూడా తనకు ఉండదు. కాబట్టి పూర్తిగా బుద్ధిహీనంలో ఉండడం వలన మదంతో అతను భ్రాంతి చిత్తుడై అజ్ఞానంతో, మూఢత్వంతో ఉంటూ ఉంటాడు తమో గుణంలో ఉన్న జీవుడు. ఏమండి? సో ఈ గుడ్నెస్ లో, సత్వంలో మనం చేసే కార్యక్రమాలు ఏ విధంగా ఉంటాయండి? చాలా పాప ఫలితాలను అవి ఇవ్వవు, కొద్దిపాటి పవిత్రమైన ఫలితాలను ఇస్తాయి. దానివల్లనే సుఖాన్ని అనుభవిస్తూ ఉంటాడు ఈ సత్వంలో పనిచేయడం వల్ల. అదే మనం రజోగుణంలో ఉన్నాం అనుకోండి, అనంతమైన కోరికలు అనమాట. దానికి హద్దులు ఉండవు. ఒకటి దొరికినా కూడా అక్కడతో ఆపలేమన్నమాట. లోభంలోకి వెళ్ళిపోతాం. గ్రీడ్, లోభము, అత్యాస, ఇట్లాంటివన్నీ కూడా అతన్ని ఆవరిస్తాయి. అన్లిమిటెడ్ డిజైర్స్. అందుకని అతను కామ్య కర్మలు ఎక్కువగా చేయడానికి ఆలోచిస్తూ ఉంటాడు. మరి తమో గుణంలో ఉన్నవాడికి మనం చెప్పుకున్నాము, నిద్ర, సోమరితనం, అజ్ఞానం, మూఢత్వం, భ్రాంతి చిత్తులుగా ఉండడం, ఇవన్నీ కూడా అతని లక్షణాలు. లోవర్ స్పీషీస్, దిగువ జాతుల్లోకి వెళ్ళిపోయే విధంగా అతని కర్మలు ఉంటూ ఉంటాయి అన్నమాట. సో ఈ విధంగా ఈ త్రిగుణాలన్నీ కూడా మనం చెందే అనుభూతులు, ఆలోచనలు, మనం జీవితంలో తీసుకునే నిర్ణయాలు, తర్వాత మనం చేసే కర్మలు అన్నిటినీ కూడా అవి ప్రభావితం చేస్తూ ఉంటాయి. ఈ త్రిగుణాలు 3 కూడా. ఆ పరిస్థితుల్లో మనం ఎటువంటి నిర్ణయం తీసుకున్నామని దాని మీదే మన భవిష్యత్తు జీవితం కూడా ఆధారపడి ఉంటుంది. అంటే ఈ త్రిగుణాలు మన జీవితంలో ఎంత ముఖ్యమైన పాత్రను పోషిస్తూ ఉన్నాయో మనం అర్థం చేసుకుంటే వీటి నుంచి ఎలా బయటపడాలి అనేది మనం అర్థమవుతుంది అన్నమాట. మనం దాని గురించి ఆలోచిస్తాం. హౌ టు ట్రాన్సెండ్ దీస్ మోడ్స్ ఆఫ్ నేచర్. ఈ మోడ్స్ ఆఫ్ నేచర్ ని మనం, ఈ త్రిగుణాలని మనం ఏ విధంగా దాటిపోవాలి అనే దానికి మనం వస్తాము. అంతే కాకుండా ఇది శారీరక, మానసిక, మన భావోద్వేగాల స్థాయిలో కూడా ఇవి మనం ప్రభావితం చేస్తాయి. అంటే శారీరకంగా మనం ఏ విధంగా ఉన్నాము, మనం ఏ విధంగా బొట్టు పెట్టుకుంటూ ఉన్నాము, దాన్ని ప్రభావితం చేస్తాయి. మానసికంగా మన ఆలోచనలు ఏ విధంగా ఉన్నాయి, దాన్ని ప్రభావితం చేస్తాయి. మన ఇమోషన్స్, మన రిలేషన్షిప్స్ ఎలాగున్నాయి, మనం ఎటువంటి రిలేషన్షిప్స్ పెట్టుకుంటూ ఉన్నాం, దాన్ని కూడా ప్రభావితం చేస్తాయి. ఇన్ ఆల్ ద లెవెల్స్, ఇన్ ఆల్ ద స్టేజెస్, అన్ని స్థాయిలలో కూడా ఈ త్రిగుణాలు మనల్ని ప్రభావితం చేస్తాయి. ఇది మనం గుర్తుపెట్టుకోవాలి. సో మరి వీటిని ఎందుకు బంధనాలు అంటూ ఉన్నాడు భగవంతుడు అంటే, ఒక్కొక్కటి చూద్దాం. సత్వగుణంలో చేసే మన కార్యక్రమాలు మనకి ఏమిస్తాయి? శాంతినిస్తాయి.
అవేం కార్యక్రమాలు అనేది మనం ముందుగా ఇంకా బాగా చూస్తాము. బేసిక్ ఇన్ఫర్మేషన్ నేర్చుకుందాం. అసలు ఏంటి, ఏం చేస్తూ ఉంటాయి, దీనివల్ల ఏం జరుగుతూ ఉంది అని. అయితే సత్వగుణంలో చేసే కార్యక్రమాలు ఏం చేస్తూ ఉంటాయండి మనల్ని చాలా ప్రశాంతంగా జీవనం గడిపే పెద్ద మనకి బాధ బందీ లేకుండా, మనకి పెద్ద పెద్ద ఎత్తు కలవరం లేకుండా, వ్యాకులం లేకుండా ప్రశాంతంగా జీవితం సౌఖ్యంతో వెళ్ళిపోయేట్టుగా మనల్ని ప్రేరేపిస్తాయన్నమాట. అటువంటి కర్మలు సత్వగుణంలో ఉండే కర్మలు ఇచ్చే ఫలితాలు ఆ విధంగా ఉంటాయి. అయితే అతను ఆ సౌఖ్యానికి అలవాటు పడిపోయి నేను ప్రశాంతంగా ఉన్నాను కదా, నేను భగవంతుడిని ఎందుకు నమ్మాలి, భగవత్ చైతన్యంలోకి ఎందుకు వెళ్ళాలి, నాకంతా బాగానే ఉంది, ఎవరు చెప్పారు ఇది దుఃఖాలయం అని అనుకుంటూ ఉంటాడు. అంటే అది బంధిస్తూ ఉందా లేదా మీకు అర్థమవుతుందా? అతను అనుకుంటూ ఉన్నాడు కానీ జన్మ మృత్యు జర వ్యాధుల్ని అతను ఆపగలడా మరి? అవి బేసిక్ దుఃఖాలు కదండి. ప్రతి ఒక్కడికి ఉండే ఈ 4 దుఃఖాలు. ఈ 4 దుఃఖాలే కదా మరి. వ్యాధులను అతను ఆపగలుగుతాడా? మృత్యువును ఆపగలుగుతాడా? భగవంతునికి శరణాగతి పొందితే ఏ విధంగా అతను శాంతిని పొందగలుగుతాడు, శాశ్వతమైన శాంతిని పొందగలుగుతాడు, అది అర్థం కాదనమాట. ప్రస్తుతంగా ఈ కొద్దిపాటి సౌఖ్యానికి అతను ఏమనుకుంటాడంటే నేను మంచి చేస్తే నాకు మంచి జరుగుతుంది, అంత మాత్రం చాలు, నేను ఎవరికి హాని చేయను, ఎవరు నాకు హాని చేయరు, కర్మ సిద్ధాంతాన్ని మాత్రమే నమ్ముతూ ఉంటారనమాట. దానిపైన ఆ కర్మలని ఎవరు ఆదేశిస్తూ ఉన్నారు, ఆ కర్మల్ని ఎవరు పర్యవేక్షిస్తున్నారు, దాని ఫలితాన్ని ఎవరు ఇస్తూ ఉన్నారు అనే ఆ పైనున్న అధ్యక్షతను, ఆ పైనున్న సుప్రీం కంట్రోల్ ని అతను అర్థం చేసుకోలేడు అనమాట. సో అందుకని దీన్ని ఏమన్నారు, ఇది బంధిస్తూ ఉంది. భగవంతుడు లోపల సాక్షిభూతుడిగా పరమాత్మగా చెప్తూ ఉంటాడు, నాయనా ఈ సౌఖ్యం శాశ్వతమైంది కాదు, నా వద్దకు రా అని ప్రేరేపిస్తూ ఉంటాడు. కానీ అతనికి వినిపించదు. ఆ సౌఖ్యంలో శాంతిగా ఉన్నాడు అన్నమాట, వినడు, ఫుల్లీ సాటిస్ఫైడ్. అదే ప్యాషన్ లో అనంతమైన కోరికలు కేకలు పెడుతూ ఉన్నాయి. మనసంతా కూడా అనంతమైన కోరికలు కాకులాగా కా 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 అంటూ ఉంటే భగవంతుడు చెప్పే ఆ స్థుతిమెత్తని ఆదేశం మనకి ఎలా వినిపిస్తుంది? వాడు వినిపించుకోడు. రజోగుణంలో ఉన్నవాడి కూడా దాన్ని వినిపించుకోలేడు. తమో గుణంలో ఉన్నవాడు శాశ్వతంగా నిద్రపోతూ ఉంటాడు అన్నమాట. సోమరితనం. పక్కనున్నవాడు చెప్పేదే వాడికి తలకెక్కదు. ఇంకా భగవంతుడు లోపల నుంచి ప్రేరేపణ ఇస్తే వాడు ఏ విధంగా నేర్చుకుంటాడు, ఏం తెలియదండి వాడు. అందుకని మూడు కూడా బంధనాలే. ఒకటి సత్వగుణంలో గోల్డ్ తో చేసిన, బంగారంతో చేసిన చైన్ అన్నమాట, బంగారంతో చేసిన సంకెళ్ళు. మరి రజోగుణం వెండితో చేసిన సంకెళ్ళు, తమో గుణం ఇనుముతో చేసిన, లోహంతో చేసిన సంకెళ్ళు అని చెప్తూ ఉన్నాడు అనమాట. ఏమండి, ఏమీ లేదు దీంట్లో. ఫస్ట్ సత్వగుణంలో ఉన్న మనుషుడు ఏ విధంగా బంధించబడుతున్నాడు, అతని సౌఖ్యంగా ఉంటాడు అనమాట. అతను చేసే సత్వగుణంలో అంటే ఎవరిని హింసించరు, అహింస చేయరు, మంచిగా ఉంటూ ఉంటారు, అన్ని మంచి కార్యక్రమాలు చేస్తారు, హెల్దీ ఫుడ్ తింటారు. ఈ విధంగా ఉండడం వలన అతనికి సౌఖ్యమైన జీవితం లభిస్తుంది. అంత మాత్రాన అతను శాశ్వతమైన ఆనందాన్ని పొందుతాడా అంటే లేదు. అది మనం అర్థం చేసుకోవాలి. Kindly understand the difference between ఈ temporary happiness and permanent happiness. ఇక్కడ మనం బాధలను అనుభవిస్తూ ఉన్నట్టు కనిపించిన భక్తుడు అది బాధ కాదు, శాశ్వతమైన ఆనందం కోసం ఆయన అంతర్లీనంగా ఆ సౌఖ్యాన్ని అనుభవిస్తూ ఉంటాడు. కానీ వీళ్ళు సత్వగుణంలో ఉన్న వాళ్ళు ఎలాంటి వాళ్ళంటే సైంటిస్ట్, ఫిలాసఫర్స్, పిహెచ్డి చేసిన పెద్ద పెద్ద జ్ఞానం కలిగిన వాళ్ళు, వీళ్ళందరూ కూడా ఎంతో సంతుష్టిగా, శాంతిగా, ప్రశాంతంగా ఉంటారు. మన స్కూల్స్ లో మనం చూస్తాం, మన ప్రిన్సిపల్స్, మన హెడ్ మాస్టర్స్ ప్రశాంతంగా ఉంటారు. అంటే చిన్న చిన్న స్కూల్స్ లో కాకపోయినా పెద్ద పెద్ద యూనివర్సిటీస్ లో మనం చూస్తే వాళ్ళు ప్రశాంతంగా ఉంటారు. దే ఫుల్లీ సాటిస్ఫైడ్, దే గెట్ ఆల్ ద రెస్పెక్ట్, వాళ్ళకి కావాల్సిన సమాజంలో గౌరవం లభిస్తుంది, దానివల్ల సౌఖ్యంగా ఉంటారు. నలుగురు ఏమనుకుంటారు అని పద్ధతిగా వాళ్ళు జీవనాన్ని గడుపుతారు, హెల్దీ ఫుడ్ తీసుకుంటారు. ఈ విధంగా ఉండడం వల్ల వాళ్ళకి సౌఖ్యమైన జీవితం లభిస్తుంది. కానీ అదే వాళ్ళని బంధిస్తుంది. ఆ సౌఖ్యమే వాళ్ళని ఇది బానే ఉంది, ఇక్కడ ఉండడం కూడా బానే ఉంది, ఈ భౌతిక జగత్తులో ఉండడం కూడా పెద్ద పెద్ద దుఃఖం ఏమీ లేదు, బాగానే ఉంది, ఇక్కడ కూడా మనం నివసించవచ్చు హ్యాపీగా అనుకుంటూ ఉంటాడు అనమాట. ఆ భ్రాంతిలో ఉంటూ ఉంటాడు అనమాట. ఏమండి,
రజోగుణంలో ఉన్నవాడికి భగవంతుడు లోపల నుంచి ఇచ్చే ప్రేరణ వాడికి వినిపించదు. ఎంతసేపు వాడికి భౌతికమైన సుఖం వెంట వెంపర్లాడుతూ ఉంటాడు. ఒకటి దొరికింది అనుకోండి, ఒక టీవీ దొరికింది అనుకోండి, సరిపో దానికన్నా పెద్ద టీవీ కొంటే బాగుంటుంది కదా అనుకుంటాడు. అది దొరికిన తర్వాత ఏసీ ఉంటే బాగుంటుంది కదా, తర్వాత కార్ ఉంటే బాగుంటుంది కదా. దెర్ ఇస్ నో ఎండ్, నో ఎండ్. దానికి ఒక ముగింపు అనేది ఉండదు అనమాట రజోగుణంలో ఉన్న వాడికి. సో తమో గుణంలో ఉన్న వాళ్ళకి పూర్తిగా బుద్ధిహీనత్వం, పూర్తిగా బుద్ధిహీనత్వం. దానివల్ల అసలు భగవంతుడు చెప్పేదే కాదు, పక్కన తల్లి తండ్రి చెప్పే మంచి మిత్రుడు చెప్పే మంచి మాట కూడా వాళ్ళకి చెవికెక్కదు అన్నమాట. పూర్తిగా నిద్రావస్థలో ఉంటారు అనమాట. సోమరి, తనకి తాను కూడా ఉపయోగపడడు, ఆ విధంగా ఉంటారు. ఏమండి, ఐ హావ్ ఎక్స్ప్లెయిన్డ్ ఇనఫ్. ఐ హోప్ మీకు అందరికి కూడా అర్థమైంది అనుకుంటూ ఉన్నాను. నెక్స్ట్ స్లైడ్ కి వెళ్ళిపోదామండి. ఎస్, హరే కృష్ణ. 10th స్లైడ్, 10th శ్లోక. రజస్తమస్ చ విభూయ సత్వం భవతి భారత, రజస్తత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. ఇక్కడ ఏం చెప్తున్నాడంటే, ఈ విధంగా 3 గుణాలు ఉంటూ ఉంటాయి. అదేదో రబ్బర్ స్టాంప్ లాగా ఇతను సత్వగుణంలో ఉన్నాడు, ఇతను రజగుణంలో ఉన్నాడు, ఈ విధంగా కాదనమాట. ఏ విధంగా అంటే ప్రతి ఒక్కళ్ళు కూడా ఈ 3 గుణాలు ఉంటాయి. ప్రతి ఒక్కరిలో కూడా ఈ 3 గుణాలు ఉంటాయి, కానీ వివిధ వివిధ స్థాయిల్లో ఉంటాయి. ఇప్పుడు ఒకరిలో 50% సత్వగుణం ఉంటే, ఒక 30% రజోగుణం ఉంటే, ఒక 20% తమో గుణం ఉండొచ్చు. అంటే అతను సత్వగుణంలో ఉన్నాడు అని మనం అనుకుంటాం. అంటే ఎక్కువసేపు అతను సత్వగుణంలో ఉంటున్నాడు కాబట్టి అతను సత్వగుణం అంటున్నాం. కానీ 3 గుణాలు ప్రతి ఒక్కరిలోనే ఉంటాయి. మరొకరిలో 61, 31, ఇంకో 10, ఇంకొకరిలో 20, 80, మిగతాది ఆల్మోస్ట్ లేదు. ఇలా ఈ వివిధ రకాలైన పెర్మిటేషన్స్, కాంబినేషన్స్ లో ప్రతి జీవుడు కూడా ఈ త్రిగుణాలలో నిలిచి ఉంటాడు అనమాట. అందుకనే ఒకరి చైతన్యం ఇంకొకరి చైతన్యంతో మ్యాచ్ అవ్వదు, సమానంగా ఉండరు. ప్రతి జీవుడు కూడా విభిన్నమైన చైతన్యంతో ఉంటాడు. సో ఓ భరత వంశస్థుడా, కొన్ని మార్లు రజస్తమో గుణములు జయించి సత్వగుణము ప్రబలమగుచుండును, మరికొన్ని మార్లు రజోగుణము సత్వతమో గుణములను జయించుచుండును, ఇంకొన్ని మార్లు తమో గుణము సత్వ రజో గుణములను జయించుచుండును. ఈ విధంగా గుణముల నడుమ ఆధిపత్యం కొరకు సదా పోటీ జరుగుచుండును. నెక్స్ట్ స్లైడ్ ప్రభు. సో ఈ విధంగా 3 కూడా ఒకదాని గురించి ఒకదాని మీద ఇంకొకటి ప్రాబల్యాన్ని పొందడానికి, ఆధిపత్యాన్ని పొందడానికి అవి ఫైట్ చేస్తూ ఉంటాయి అన్నమాట. ఆధిపత్యాన్ని కోరుకుంటూ ఉంటాయి. అందుకని ఒక్కొక్కసారి మనం సత్వగుణంలో ఉంటాం, ఒక్కొక్కసారి రజోగుణంలో ఉంటాం, ఒక్కొక్కసారి మనం తమో గుణంలో ఉంటూ ఉంటాము. ఒక్కొక్క టైంలో మనం ఒక్కొక్క గుణాన్ని చూపిస్తూ ప్రదర్శిస్తూ ఉంటాం అన్నమాట. సో ఎలాగది, ఇప్పుడు మనం ఒకటే మనిషి, ఇప్పుడు మన నిత్య ఉంది. ఇక్కడ నిత్య మందిరానికి వెళ్ళింది అనుకోండి, ఎట్లాంటి బట్టలు వేసుకుంటుంది? చక్కగా పట్టు పావడ, ఆ విధంగా చక్కగా బొట్టు పెట్టుకొని, చక్కగా జడ వేసుకొని, శుభ్రమైన దుస్తులని, తర్వాత స్నానం ఆచరించి చక్కగా శుభ్రంగా వెళుతుంది. అది సత్వగుణం. అదే ఇంకొక పాప, అదే పాప కావచ్చు, సినిమాకి వెళుతుంది అనుకోండి. ఏ విధంగా వెళ్తుంది? స్నానం చేసినా చేయకపోయినా వెళ్ళిపోతాము, తర్వాత శుభ్రమైన దుస్తులు ఉన్నా లేకపోతే వెళ్ళిపోతాము, అక్కడికి వెళ్ళి నానా చెత్త తింటాము. ఆ తర్వాత అదే మనిషి 3 గుణాలలో వివిధ రకాలుగా మూడు విధాలుగా ప్రవర్తిస్తూ ఉంటాడు అన్నమాట. మనం ఇది అర్థం చేసుకోవాలి. అదే మనిషి అదే సినిమాకి వెళ్ళి విజిల్స్ వేస్తారు, అదే సినిమాకి వెళ్ళిన వాడు అందరినీ హేళి చేస్తాడు. మరి అదే మనిషి మళ్ళీ మందిరానికి వెళ్ళినప్పుడు చాలా సత్వగుణంలో ఉంటూ ఉంటాడు. ఎందుకని? ఆ పరిస్థితులు, కాలము, ప్రతి ఒక్కటి కూడా ఈ జగత్తులో ప్రతి ఒక్కటి, కాలం నుంచి, ప్రదేశం నుంచి, మనుషుల దగ్గర నుంచి, భౌతిక వస్తువుల దగ్గర నుంచి, జీవుల నుంచి, ప్రతి ఒక్కటి కూడా ఏదో ఒక గుణంలో స్థిరమై ఉంటుంది అన్నమాట. మనం ఆ ప్రదేశాలకి, ఆ కాలాలలోని ఆ గుణాలతో మనం సాంగత్యం చేసినప్పుడు మనం అవి ప్రభావితం చేస్తూ ఉంటాయి. మందిరంలో ఏంటండి, సత్వగుణంలో ఉంటుంది ఎప్పుడు కూడా. అందుకని అక్కడికి వెళ్ళినప్పుడు మనం కూడా ఆ కైండ్ ఆఫ్ చైతన్యాన్ని పొందుతూ ఉంటాం. దీన్ని బట్టి ఏమర్థమైందండి? సాంగత్యం చాలా చాలా ప్రభావం చేస్తూ ఉంటుంది మనల్ని. సో ఇప్పుడు ఒక చిన్న బాబు ఉంటాడు, వాడి చేతికి మనం కత్తి ఇచ్చామనుకోండి, బొమ్మ కత్తులు ఉంటాయి కదా, ఈ రాజుగారి కత్తి,
ఇట్లాంటి బొమ్మ కత్తులు ఉంటాయి కదా, అది వాడికి కొని ఇచ్చామనుకోండి, ఏం చేస్తాడు, దాన్ని తీసుకెళ్లి మందిరంలో పెడతాడా, మన పూజా గదిలో పెడతాడా, లేకపోతే ఇలా ఇలా ఫైట్ చేస్తాడా? ఏమంటాడండి వాడు? వెంటనే రాజు అయిపోయి ఇలా ఆడుకుంటూ ఉంటాడు, అందరినీ పొడుస్తున్నట్టుగా వాడు ఊహించుకుంటూ ఆడుకుంటూ ఉంటాడు కదండి. అంటే ఆ యొక్క కత్తి స్వభావాన్ని వాడు రాజు కాకపోయినప్పటికీ ఏం చేశాడండి, దాన్ని ఆవరించుకున్నాడు. వాడు సాంగత్యం వలన ఏమైంది, వెంటనే వాడు రాజుగా ఊహించుకుంటున్నాడు, లేకపోతే ఇంకొక విధంగా వాడు దాన్ని యుద్ధం చేయడానికి వాడుతూ ఉన్నాడు. అదే వాడి చేతికి ఒక పువ్వు ఇచ్చారనుకోండి, అందమైన గులాబీని ఇచ్చారనుకోండి, ఏం చేస్తాడు, వాళ్ళ వెళ్ళి పరిగెట్టుకుంటూ వాళ్ళ అమ్మ తలలో పెట్టొచ్చు, లేకపోతే పూజా మందిరంలో భగవంతుడి దగ్గర పెట్టొచ్చు. సో వస్తువులు మనల్ని ఈ విధంగా ప్రభావితం చేస్తూ ఉంటాయి, వివిధ గుణాలు. సో మనం సత్వగుణంలో ఉన్నప్పుడు మనకి ఏ విధమైన స్వభావం కలిగి ఉంటాము, ప్రతి ఒక్క దాని గురించి కూడా మనకి చాలా చాలా చక్కని విశ్లేషాత్మకమైన ఒక ఆలోచన, లేకపోతే ఒక ఐడియా ఉంటుంది, క్లారిటీ ఆఫ్ థాట్ ఉంటుంది, కన్ఫ్యూజన్ ఉండదు వాడికి. ఇది మనిషి అని వాడు ఖచ్చితంగా తెలుస్తుంది, ఇది చెడు అని ఖచ్చితంగా తెలుస్తున్నాను. ఇది సత్వగుణంలో ఉండే లక్షణం. తర్వాత ఉన్నతమైన ఆనందాన్ని పొందుతాడు. అదే ఇందాక చెప్పుకున్నాం కదండి, చద్దన్నానికి ఒక పిజ్జాకి ఉన్నతమైన ఆనందం, కాస్త దాంట్లో క్వాలిటీ కొంచెం ఎక్కువ ఉంటుంది అనమాట. ఆ సౌఖ్యంలో కొంచెం క్వాలిటీ ఎక్కువ ఉంటుంది. లోవర్ మోడ్స్ లో కన్నా సత్వగుణంలో క్వాలిటీ ఆఫ్ హ్యాపీనెస్ కొద్ది మెరుగ్గా ఉంటుంది అనమాట. మరి ప్యాషన్ రజోగుణంలో ఉన్నప్పుడు ఏ విధంగా ఉంటుంది, మన ఇంద్రియాలను ఎప్పుడు కూడా ఇంద్రియ భోగం అనుభవించేట్టుగా, ఇంద్రియాలన్నిటినీ కూడా భోగించేట్టుగా ఉంటాయన్నమాట తన కార్యకలాపాలని. ఎప్పుడు కూడా ఇదే ఆలోచనలో ఉంటారన్నమాట. భార్య, పిల్లలు, ఇంకా పెద్ద ఇల్లు, ఇంకా పెద్ద ఆస్తి, ఇంకా పెద్ద ఈ విధమైన ఉన్నతమైన స్థానం, ఈ విధంగా అతను ఆలోచనలకి ఒక ఎండ్ అనేది ఉండదు. ఇది మీ అందరికీ అర్థమైంది. సో ప్రస్తుతం జరిగే కలియుగంలో కూడా ఏమని చెప్తున్నారంటే, మోడర్న్ సివిలైజేషన్, మనం ప్రస్తుతం ఉన్న మన ఈ ప్రస్తుతం జరిగే సమాజంలో అంతా కూడా ఎక్కడ ఉందన్నమాట అండి, మోడ్ ఆఫ్ ప్యాషన్, రజోగుణంలో వెళుతూ ఉన్నాము. అందుకనే ఇప్పుడు సైంటిస్టులు ఏమంటే అదే వేదం, డాక్టర్స్ ఏం చెప్తే అదే వేదం. ఇంకా సనాతన ధర్మానికి విలువ లేకుండా పోయింది. సైంటిస్ట్ వాళ్ళు ఏమని చెప్తే అదే వేదము. భగవంతుడు లేడు, మేము ప్రూవ్ చేయలేం కాబట్టి భగవంతుడు లేడు అంటే లేడు. అందరూ కూడా దాని వెనకాల వెళ్తూ ఉన్నారనమాట. మేము చంద్రమండలానికి వెళ్ళాము అంటే చంద్రమండలానికి వెళ్ళారు అంటూ ఉన్నారనమాట. ఈ విధంగా ఎన్నో విధాలుగా మనం మోడర్న్ సివిలైజేషన్, ప్రస్తుతం మన నాగరికత ఏ విధంగా ఉందన్నమాట అండి, ఈ రజోగుణంలో జరుగుతూ ఉన్నది కలికాలంలో. కంఫర్ట్స్ ని, సౌకర్యాన్ని పెంచుకోవడం కోసం వాడు వెంపర్లాడుతూ ఉంటాడు రజోగుణంలో ఉన్న జీవుడు. మరి తమో గుణంలో చెప్పేదేమీ లేదండి, మనిషికి 6 గంటల నిద్ర సమయం సరిపోతుంది. సత్వగుణంలో ఉన్నవాడికి 6 గంటల నిద్ర సరిపోతుంది, కానీ తమో గుణంలో ఉన్నవాడికి 10 నుంచి 12 గంటలు ఇంకా పైన కూడా నిద్రపోతూ ఉంటారన్నమాట. వాళ్ళకి నిద్ర ఎక్కువగా వస్తుంది, భ్రాంతి చిత్తులుగా ఉంటూ ఉంటారన్నమాట, మూఢత్వం ఎక్కువగా ఉంటుంది అన్నమాట. ఎవరికి ఉపయోగం ఉండరు వాళ్ళు. రజోగుణంలో అట్లీస్ట్ భార్య, పిల్లలు ఏదో సౌఖ్యాన్ని అనుభవిస్తారు, అతను కూడా కొద్దిపాటి ఏదో ట్రై చేస్తూ ఉంటాడు తన స్థానాన్ని మెరుగుపరుచుకోవడానికి. సత్వగుణంలో వాళ్ళు ఎప్పుడు కూడా జ్ఞానము, ఆనందము, ఈ రెండు కూడా వాళ్ళ లక్షణాలు. జ్ఞానం ఉంటుంది వాళ్ళకి, ఆనందం ఉంటుంది. అంటే ఎటువంటి జ్ఞానం అనేది మళ్ళీ డిఫరెంట్ సబ్జెక్ట్ మ్యాటర్. ఈ భౌతిక జగత్తులో ఏ విధంగా మనం సౌఖ్యంగా జీవించవచ్చు బాధలు అనుభవించకుండా అనే జ్ఞానమే. ఇక్కడ నుంచి ఎలాగ ఎస్కేప్ అవ్వాలనే జ్ఞానం కాదు. సో వాళ్ళకి జ్ఞానం ఉంటుంది, ఆనందం ఉంటుంది. రజోగుణంలో చేసే ప్రతి కార్యకలాపం యొక్క ఫలితము దుఃఖాన్ని ఇస్తుంది, ఇది మనం గుర్తుపెట్టుకోవాలి. వెంపర్లాట వెనకాల వాడు చేసే కర్మలన్నీ కూడా దుఃఖాన్ని ఇస్తూ ఉంటాయి అన్నమాట. దుఃఖం. ఇగ్నరెన్స్ లో చేసే, తమో గుణంలో చేసే కార్యక్రమాలన్నీ కూడా అతన్ని లోవర్ స్పీషీస్, ఇంకా దిగువ జాతుల్లోకి పంపించే విధంగా వాడు అలవాట్లు చేసుకుంటూ ఉంటాడు అన్నమాట. ఇవి ఇంకా క్లియర్ గా మనకి ఏమేమి అలవాట్లు, ఏ విధంగా తింటా వాళ్ళ భోజనం ఉంటుంది, ఏ విధంగా వాళ్ళు నిద్రపోతూ ఉంటారు, ఏ విధంగా వాళ్ళ ఫెయిత్ ఉంటుంది, ఇవన్నీ కూడా మనకి
16-17 చాప్టర్స్ లో మనకు బాగా తెలుసుకుంటాం అన్నమాట. సో చేత మనం ఏం అర్థం చేసుకోవాలి, ఎప్పుడైనా మనం ఈ లోవర్ మోడ్స్ లో యాక్ట్ చేస్తున్నాము, దిగువ స్థాయికి సంబంధించిన గుణాలలో మనం స్వభావాన్ని చూపిస్తూ ఉన్నాము అని మనకు అనిపించినప్పుడు, నిన్న మన ఉమా మహేశ్వర్ రెడ్డి గారు అడిగినట్టుగా మనకు అనిపించినప్పుడు మనం ఏం చేయాలన్నమాట అండి, ఒక్క నిమిషం ఆగి ఇది నేను చేస్తున్నానా లేకపోతే ఈ గుణాలు చేస్తూ ఉన్నాయా, పోయి అది ఆలోచించలేకపోయినా కొద్దిసేపటి తర్వాత ఈ విధమైన బిహేవియర్ నేను మెచ్చుతానా మెచ్చుకున్నా, లేదా ఈ పరిస్థితిలో సపోజ్ నా పెన్ అతను లాక్కున్నాడు, నాకు కోపం వచ్చింది, కొద్దిసేపటి తర్వాత ఒక గంట పోయిన తర్వాత ఇది నాకు ఇంపార్టెంట్ గా అనిపిస్తుందా, ఇది నాకు ముఖ్యమైన విషయమా అనేది మనం ఆలోచించుకుంటే వెంటనే కూడా మనం దానికి రియాక్ట్ అవ్వకుండా ఆగగలుగుతాము. సో ప్రతిస్పందించకుండా ఉండగలగడం అనేది మనం అందరం కూడా అభ్యాసం చేయాలి. లోవర్ మోడ్స్ లో మనం ఎప్పుడు కూడా రియాక్ట్ అవ్వకూడదు. అది ఏం చేస్తుందండి, లోవర్ మోడ్స్ లో మనం రియాక్ట్ చేస్తే, ప్రతిస్పందిస్తే అది మనకి 3 ద్వారాలు ఉన్నాయట, కామము, క్రోధము, తర్వాత కీర్తి. ఈ విధమైన కాదు కామము, క్రోధము, తర్వాత లోభము, ఈ 3 కూడా నరకలోకాలకి 3 దారులు, 3 మార్గాలు అని చెప్పబడింది. సో మనం లోవర్ మోడ్స్ లో, దిగువ స్థాయి మోడ్స్ లో మనం బిహేవ్ చేస్తే కనుక ఈ నరకలోకాలకు మనం దారి తీస్తున్నట్లు లెక్క. అందుకని డెఫినెట్ గా మనం వాటిని నిలువరించాలి. ఎప్పుడు మనం దాన్ని ఎదుర్కొంటున్నామో అప్పుడప్పుడు మనం దాన్ని నిలువరించడానికి ప్రయత్నించాలి. అప్పుడు మనం నిలువరిస్తే ఏమవుతుందండి, స్లోగా మన చైతన్యం ఎటువంటి స్థాయిలో ఉన్నప్పటికీ స్లోగా ఆ పైన ఉన్న స్థాయికి చేరుతుంది, మోడ్ ఆఫ్ గుడ్నెస్, సత్వంలోకి వచ్చేస్తుంది అన్నమాట చైతన్యం. మనం నిలువరించగలిగితే అది దాని వల్ల వచ్చే ఉపయోగం. నిలువరించగలగాలి, తప్పకుండా నిలువరించాలి. డెఫినెట్ గా మనం తమో రజో గుణాల్లో ఉంటాం కాబట్టి వాటిని మనం రియాక్ట్ అవ్వకూడదు. మనం అర్థం చేసుకోవాల్సింది ఏంటి, ఒక ఆత్మ ఇంకొక ఆత్మతో ఏ విధంగా పోట్లాడుతుందండి, ఈ ఆత్మ సేమ్ క్వాలిటీకి చెందినవి. అప్పుడు వాళ్ళకి దేని వల్ల ఒక యుద్ధం వచ్చే, ఒక ఫైట్ వచ్చే ఆస్కారం ఉంది, ఓన్లీ బికాస్ ఆఫ్ దీస్ మోడ్స్. అంటే ఈ జీవిలో ఉన్న ఆ లోవర్ మోడ్స్, దిగువ స్థాయిలో ఉన్న గుణాలు, ఈ జీవిలో ఉన్న గుణాలు దెబ్బలాడుకుంటున్నాయి తప్ప ఆత్మలకి ఎటువంటి ఉపయోగము లేదు. అక్కడ గుణాలు వర్క్ చేస్తున్నాయి అనేది మనం విడిపోయి చూడాలన్నమాట. వెనక్కి వచ్చి ఒక్క క్షణం మనం వెనక్కి వచ్చి ఇక్కడ గుణాలు ప్రవర్తిస్తున్నాయి, ఇది నేను కాదు అని చూడగలగడమే విముక్తి, లిబరేషన్ అంటున్నాడు భగవంతుడు. బ్రహ్మస్థాయికి మనం, బ్రహ్మ జ్యోతికి వెళ్లే స్థాయికి మనం వచ్చేస్తాం. అది చూడగలిగితే చాలు, విడిగా చూడగలగాలి. ఇది నేను కాదు, ఇది ఒక భౌతిక జగత్తు యొక్క త్రిగుణము అని మనం చూడగలిగితే మనం బ్రహ్మజ్యోతి స్థాయికి వచ్చేసినట్టే. ఇంకా దానికి భగవంతుడు తోడైతే ఇంకా పై స్థాయికి వెళ్ళినట్టే. నార్మల్ గా ఒక జీవి ఇది తెలుసుకోగలిగితే మాత్రం బ్రహ్మజ్యోతి స్థాయికి వచ్చినట్టే. ఏ విధంగా ఒక గొర్రెను చెట్టుకి కట్టేసామనుకోండి, వాడు చక్కగా ఈ ప్రకృతి నియమాలకు అనుగుణంగా నడుచుకుంటా పోతున్నాడు. భగవంతుడు ఉన్నాడో లేడో తర్వాత సంగతి. ఏదో పుణ్యకార్యాలు చేసుకుంటా, ఎవరికి హింస చేయకుండా చక్కగా పోతూ ఉన్నాడు అనుకోండి, దాని తాడు దూరంగా ఉంటుంది అనమాట, ఎక్కువగా అది తిరగచ్చు. చెట్టుకు కట్టేసిన గొర్రె ఆ తాడు చాలా ఎక్కువగా ఉంటుంది, ఎక్కువ ప్లేస్ లో అది తిరగచ్చు, ఎక్కువ ప్రదేశంలో అది ఆనందాన్ని అనుభవించవచ్చు, ఫ్రీడమ్ ఉంటుంది దానికి. కానీ కట్టబడే ఉంది, అది మనం ఆలోచించాలి. ఆ గొర్రె ఆ చెట్టుకు కట్టబడే ఉంది, వదిలేలా. తాడు మాత్రం చాలా పెద్దదిగా ఉంది అనమాట. రజోగుణంలో ఉన్నవాడికి వీడు సరిగా నడుచుకోవటంలా కొంచెం అతి కర్మ చేస్తూ ఉన్నాడు, ఓవర్ ఎఫర్ట్స్ ఎండీవర్ చేస్తున్నాడు ఈ భౌతిక సుఖాన్ని అనుభవించడానికి. వాడి తాడు కొద్దిగా షార్ట్ చేయబడుతుంది, దగ్గరకు లాగబడుతుంది, వాడి ఫ్రీడమ్ ఇంకా తగ్గుతుంది అన్నమాట. ఆ చెట్టుకి కొద్ది ఆవరంగా అతను తిరగలుగుతాడు. ఇగ్నోరెన్స్ లో ఉన్నవాడికి పూర్తిగా ఇక్కడ దాకా ఇలాగా కట్టబడి ఉంటాడు, ఆ చెట్టుకి ఇంక ఇట్లా కట్టబడి ఉంటాడు. వాడికి ఎటువంటి ఫ్రీడమ్ లేదు, వాడికి మంచి ఏంటి చెడు ఏంటి ఏమి తెలుసుకునే ఆస్కారం లేదు. ఆ విధంగా మన స్వతంత్రము తగ్గిపోతుంది లోవర్ మోడ్స్ లో మనం యాక్ట్ చేసినప్పుడు. అంటే లోవర్ విషయం వెళ్ళిపోతే మనకి ఎటువంటి స్వాతంత్రం ఉండదు కదండి. ఆ విధమైన భావనలో ఇది చెప్పబడింది అనమాట. మీకు అర్థం అవడం కోసం చెప్పాను. ఓకే, సో నెక్స్ట్ స్లైడ్ ప్రభు.
14 నుంచి 18 వరకు భగవంతుడు ఏం చెప్తూ ఉన్నాడు, ఈ 3 గుణాలలో మనం ఏ విధంగా మరణాన్ని అనుభవిస్తే, మరణాన్ని మనం అనుభూతి చెందితే ఏ విధమైన మనకి లోకాలు ప్రాప్తిస్తాయి అని చెప్తూ ఉన్నాడు అనమాట. ముందు స్లైడ్ లో ఏముంది ప్రభు? ఓకే, నెక్స్ట్ స్లైడ్ కి వెళ్ళిపోండి. శ్లోకంకి వెళ్ళండి. శ్లోకంకి వెళ్ళండి. ఓకే, నో ప్రాబ్లం. సో 14 నుంచి మనకి 18th వరకు వద్దులేండి ప్రభు, వెనక్కి వెళ్ళండి. 14th నుంచి 18th వరకు మనకి ఏం చెప్తున్నాడు భగవంతుడు, 3 లోకాలకి 3 విధాలైన గుణాలలో మనం ఈ దేహాన్ని విడిచిపెడితే ఏ ఏ లోకాలకు మనం చేరుకుంటాము అని భగవంతుడు చెప్తూ ఉన్నాడు అనమాట. సో ఏ లోకాలది కాదు, ఇంకా వివిధమైన విషయాలను మనకు భగవంతుడు 3 గుణాలలో ఏ విధంగా జరుగుతుందో చెప్తున్నాడంట. సత్వగుణంలో ఉన్నప్పుడు ఇక్కడ చూడండి, మనం ఈ మనిషిని ఇక్కడ చూడొచ్చు. అతను సత్వగుణంలో ఉన్నప్పుడు అతని ముఖము ఒకటే మనిషి, ముగ్గురు కూడా ఒకటే మనిషి. సత్వగుణంలో ఉన్నప్పుడు అతని మొహం ఎంత ప్రశాంతంగా ఉంది. మరి రజోగుణంలో ఏ విధంగా ఉన్నాడు, ఆశ, లోభము అవన్నీ కూడా కనిపిస్తూ ఉన్నాయి. తమో గుణంలో ఉన్నప్పుడు భ్రాంతి, మ్యాడ్నెస్, మదము, తర్వాత మూఢత్వము అన్ని కూడా మనకి తమో గుణంలో కనిపిస్తూ ఉంటాయి. వెరీ డేంజరస్ మోడ్ అన్నమాట. సో గుడ్నెస్ లో మనకి సత్వగుణంలో మనం మరణిస్తే కనుక ఊర్ధ్వలోకాలకు వెళ్ళే మనకి ఆస్కారం ఉంది. ఊర్ధ్వలోకానికి వెళ్తాం అంటే స్వర్గలోకానికి వెళ్తాం. అది కూడా భౌతిక జగత్తే, మళ్ళీ కింద పడిపోతామండి. అందుకనే దీన్ని బంధనము అన్నారు. ఓకే, నెక్స్ట్ రజోగుణంలో మనం దేహాన్ని విడిచిపెడితే తిరిగి ఈ కర్మ భూమి మీదే మళ్ళీ భూమిపైనే పుడతారు అంటారు అనమాట. రజోగుణంలో మనం మరణిస్తే ఈ భూమిపైనే మళ్ళీ తిరిగి జన్మెత్తుతాము. మరి తమో గుణంలో మనం మరణిస్తే ఏమవుతుంది, దిగువ స్థాయి జాతుల్లోకి వెళ్ళడం గాని లేకపోతే నరకలోకాలకి వెళ్ళడం గాని జరుగుతుంది అనమాట. మీరు చూస్తే కనుక మనం గమనించవచ్చు, మీరు ఎవరైనా కూడా చూసుంటారు, ఎవరైనా మరణించినప్పుడు ఎవరైనా పైన మనకి 9 రంధ్రాలు ఉన్న శరీరం కదండి, పైనున్న రంధ్రాల నుండి జీవుడు బయటికి వెళితే కనుక, ఈ దేహంలోంచి జీవుడు బయటికి వెళితే కనుక ఊర్ధ్వలోకాలకి వెళుతున్నాడు, ఇప్పుడున్న స్థితి కన్నా ఉన్నతమైన స్థితిని పొందుతాడు అని చెప్తారన్నమాట. అదే దిగువ రంధ్రాల నుంచి, దిగువ శరీరంలో ఉన్న రంధ్రాల నుంచి అతని జీవుడు బయటికి వెళ్ళాడు అనుకోండి, చనిపోయేటప్పుడు అంటే తను దిగువ స్థాయి లేకపోతే అధమలోకాలకి వెళ్ళాడు ఈ జీవి అని చెప్తారన్నమాట. చాలా మందిని మనం చూస్తాము, మూత్రము, మలము అన్ని కూడా విసర్జిస్తారు చనిపోయేటప్పుడు. అతి భయంకరమైన ఆ యమదూతల్ని చూసినప్పుడు వాళ్ళు ఆ విధంగా కింద దిగువ రంధ్రాల నుంచి జీవుడు బయటికి పోతాడనమాట. ఆ ప్రెషర్ అక్కడ మనకి జరిగి అక్కడ నుంచి జీవుడు పోవడం వలన వాళ్ళు మూత్రము, మలము అన్ని కూడా విసర్జిస్తూ ఉంటారన్నమాట. కొంతమంది ప్రశాంతంగా లేదా కళ్ళు తెరుచుకొని చనిపోతారు. ఈ విధంగా పై లోకాలకి వాళ్ళు వెళుతూ ఉంటారన్నమాట. సో సత్వగుణంలో మనం చేసే కర్మ ఏ విధంగా ఉంటుంది, పవిత్రంగా ఉంటుంది. దాన ధర్మాలు, మంచి కార్యాలు, జ్ఞానాన్ని సంపాదించుకోవడం, చక్కగా చదువుకొని ఉన్నత స్థాయిలకు వెళ్ళడం, ఈ విధంగా వాళ్ళు ప్రశాంతమైన జీవితంలో ఉంటూ ఉంటారు. అదే రజోగుణంలో ఉన్న కార్యకర్మ మనకి ఏమి ఇస్తుంది, మనకి దుఃఖాన్ని ఇస్తుంది. దుఃఖాన్ని, అతి కర్మ, ప్రయాసము, అతి ప్రయాసము, అవసరం లేని ప్రయాసము, గ్రీడ్ ఇస్తుంది, లోభాన్ని ఇస్తుంది అనమాట. ఆ తమో గుణంలో ఎప్పుడు కూడా మూఢత్వాన్ని మనకు ప్రసాదిస్తుంది తమో గుణం. తర్వాత దాని యొక్క ప్రభావం ఏ విధంగా ఉంటుంది, సత్వగుణం యొక్క ప్రభావము అసలైన జ్ఞానాన్ని నేర్చుకుంటారు. ఏది కనీసం మనం ఈ ఆధ్యాత్మిక జీవితానికి రావడానికి మన సత్వగుణంలో ఉంటేనే ఈ మార్గాన్ని మనం ఒక్క నిమిషం లోపలికి వెళ్ళిపోండి. సో మన సత్వగుణంలో ఉంటేనే ఈ వాస్తవమైన జ్ఞానాన్ని పొందడానికి మనకి ఆస్కారం ఉంటుంది అనమాట. అట్లీస్ట్ ఈ రజో తమో గుణంలో ఉన్న వాళ్ళు ఏవేవో లాజిక్స్ చెప్తారన్నమాట, ఇక్కడ నేను రావాలా, వాళ్ళు చాలా బిజీగా ఉంటారు యాక్చువల్లీ. సో వాళ్ళు రారు.
అట్లీస్ట్ మన కొద్దిపాటి సత్వగుణం మనలో ఉంటే, సుకృతి ఉంటే కనుక మనం ఇటువైపు మనకి మొగ్గు చూపుతూ ఉంటాం అనమాట. అందుకని ఆ విధంగా సత్వగుణం కొద్దిపాటి మనకి లాభాన్ని చేకూరుస్తుంది, కానీ ఇక్కడే ఉండడానికి అది ప్రేరేపిస్తుంది. అందుకని అది బంధనం. సో రియల్ నాలెడ్జ్ అంటే ఏది మంచి ఏది చెడు అనేది వాళ్ళకి శ్రద్ధ త్వరగా లభిస్తుంది అనమాట. ఏది మంచి అని నమ్మగలుగుతారు, ఇది చెడు అని వాళ్ళు తెలుసుకోగలుగుతారు. మరి రజో గుణంలో ఉన్న వాళ్ళకి అసలు వినిపించుకోరు. తమో గుణంలో ఉన్న వాళ్ళు రివర్స్, మంచిని చెడుగా అనుకుంటారు, చెడును మంచిగా అనుకుంటారు. రివర్స్ అనమాట. వాళ్ళకి ఏది మంచి చేకూరుస్తుందో అది నాకు చెడు, దాని జోలికి నేను పోకూడదు అనుకుంటారు. అది ఏది చెడు కల్పిస్తుందో ఇది నాకు మంచి అనుకుంటారు అనమాట. రివర్స్. ఇంకా వాళ్ళకి అజ్ఞానంలో కూరుకుపోయిన జీవులు అన్నమాట. సో మనం ఏ విధమైన నిర్ణయాలు మన జీవితంలో తీసుకుంటూ ఉన్నామో ఆ విధమైన మన భవిష్యత్తులో మనకి దొరకబోయే శరీరాలు ఇప్పుడే మొదలైపోతాయి, తయారవుతాయి. ఏ మనం చాయిసెస్ తీసుకుంటూ ఉన్నామో, ఏ గుణంలో మనం చాయిసెస్ తీసుకుంటూ ఉన్నామో దాని అనుగుణంగా మన నెక్స్ట్ తరువాతి జన్మ నిర్ధారించబడిపోతుంది. ఆ రూపాన్ని మనం ఇప్పుడే తయారు చేసుకుంటున్నాం. వీఆర్ బిల్డింగ్ అవర్ నెక్స్ట్ బాడీస్. సో ఇవి చాలా ముఖ్యమైనవి అనమాట అండి. తర్వాత నెక్స్ట్ రేపు చూడండి, ఇక్కడ మనం ఇది వరకు చెప్పుకున్నాం కదా ఏ విధంగా మనం ఈ భూనభాండాలన్నీ కూడా జరుగుతూ ఉన్నాయి. భూనభాండాలు భగవంతుడి నుంచి ఏ విధంగా వచ్చినాయి బయటకి, ఇవన్నీ కూడా మనం నేర్చుకున్నాం కదా. అది నేను చూపిస్తాను అని చెప్పాను కదండి. ఇదే మీరందరూ కూడా చక్కగా చూడొచ్చు. దిస్ ఇస్ ద స్ట్రక్చర్ ఆఫ్ అవర్ యూనివర్స్. ఒక్క యూనివర్స్ ఇది. యాక్చువల్లీ దీనికి పైన మీరు బయట చూస్తే ఇది ఎగ్ లా ఉంది కదా, ఒక గుడ్డు లాగా ఉంది కదా. ఆ బయట మీరు చూడండి ఇంకా అండాలు ఉన్నాయి, ఇంకా చాలా అండాలు ఉన్నాయి. అంటే ఇవన్నీ కూడా ఎక్కడి నుంచి వస్తున్నాయి? మనం చెప్పుకున్న మహావిష్ణువు యొక్క రోమాల నుండి ఇవన్నీ కూడా బయటకు వస్తూ ఉన్నాయి. సో మనం ఒక్క భూనభాండాన్ని మాత్రం స్టడీ చేస్తున్నాం అన్నమాట. సపోజ్ ఇది మందే అనుకుందాం, ఇట్లాంటివి ఇంకా చాలా ఉన్నాయి. ఇది మంద అనుకుందాం. సో ఆ మహావిష్ణువు నుంచి గర్భోదక సాయి విష్ణువు ప్రతి ఒక్క అండంలోనికి ప్రవేశించాడు. మహావిష్ణువు నుంచే ఇంకా గర్భోదక సాయి విష్ణువు ఎక్స్పాండ్ అవుతారంట. భగవంతుడే, పూర్ణ పురుషోత్తముడే. ఆయన విడిపోయినా కూడా ఆయన సంపూర్ణంగానే ఉంటాడు, పరిపూర్ణంగానే ఉంటాడు. ఇప్పుడు కేక్ ఉంటుంది, కేక్ 4 భాగాలు చేస్తే ఇంకా కేక్ అక్కడ ఉంటుందండి? ఉండదు కదా. ఆ విధంగా కాదనమాట. భగవంతుడు ఎన్ని విస్తారాలుగా విస్తరించినప్పటికీ భగవంతుడు ఒక్కడిగానే ఉంటాడు. అతని పొటెన్సీలో, ఆయన ఎనర్జీస్ లో ఎటువంటి మార్పు ఉండదు. అది అచింత్యమైన భగవంతుడి గుణము. మనం దాన్ని ఆలోచించలేము. ఓకే, సో ఇప్పుడు ఇది స్ట్రక్చర్ ఆఫ్ ద యూనివర్స్. ఇందులో మీరు చూడొచ్చు, కింద గర్భోదక సాయి విష్ణువు గర్భోదక అనే జలములో, అనే సముద్రంలో ఉంటూ ఉంటాడు. ఆయన దగ్గర లక్ష్మీదేవి ఉంటుంది. ఆయన నాభిలో ఉన్న కొలను నుండి ఒక పద్మము ఉద్భవిస్తుంది. ఆ పద్మము పైన ఉన్నదే సత్యలోకము, మొదటి లోకం అన్నమాట, ఆర్ బ్రహ్మలోకము. ఆ తర్వాత కింద తపోలోకము, జనలోకము, మహర్లోకము, స్వర్గలోకము ఎక్కడుందో చూడండి. అంటే ఇక్కడ వరకే మనం వెళ్ళగలుగుతాము పుణ్యకర్మలు చేస్తే. మళ్ళీ అక్కడి నుంచి భూలోకానికి పడతాం అన్నమాట. మధ్యలో ఉపర్లోకం ఉంది చూడండి, రాక్షసాస్ అండ్ గోస్. నేను చెప్పాను కదా, ప్రేతాత్మలు మొదలైనవి. రాక్షసులు, ప్రేతాత్మలు ఉంటారు. స్వర్గలోకం నుంచి మనం కింద పడినప్పుడు వాళ్ళు తింటారు మనల్ని అని. ఆ లోకం భువర్లోకం మధ్యలో ఉంది చూడండి. ఆ తర్వాత మిడిల్ లోకం మనది. పైన ఉన్నవన్నీ కూడా హయ్యర్ ప్లానెటరీ సిస్టమ్స్ అయితే మనది మిడిల్ ప్లానెటరీ సిస్టమ్. అటు ఇటు కాకుండా ఉంటుంది. అంత సౌఖ్యము ఉండదు, అంత దుఃఖము ఉండదు. మనం చేసుకునే చాయిసెస్ బట్టి ఉంటుందన్నమాట. కానీ కింద లోవర్ ప్లానెట్స్ ఇంకా ఉన్నాయి. అతల వితల ప్రభు, డోంట్ టైప్ ప్రభు, ఇట్ ఈస్ డిస్టర్బింగ్ ద స్లైడ్. జస్ట్ ఎ మినిట్. అతల వితల సుతల తలాతల మహాతల రసాతల పాతాల, ఇవన్నీ కూడా ఈ పితృలోకాలు, ఇవన్నీ హెల్లిష్ ప్లానెట్స్ అన్ని కూడా ఇక్కడ ఉంటాయన్నమాట. ఈ దిగువ స్థాయిలో ఉంటాయన్నమాట. ఇక్కడ కూడా ఉన్నతమైన, అంటే సోఫిస్టికేటెడ్ హ్యాపీనెస్ ఉంటుంది. సోఫిస్టికేటెడ్ మనకన్నా మనం ఇప్పుడు ఎయిర్ప్లేన్స్ ఇవన్నీ కూడా కనిపెట్టాము, స్పేస్ రాకెట్స్ కనిపెట్టాము, ఇంకా వివిధ రకాలైన సౌకర్యాలను, ఏసీ ఇవన్నీ కూడా మనం కనిపెట్టాము. కానీ
ఈ ఈ ఈ దిగువ లోకాల్లో ఇంకా ఉన్నతమైన మనకి సౌఖ్యాలు ఉంటాయట. సోఫిస్టికేటెడ్ సౌఖ్యాలు మనకి దొరుకుతాయట కింద. కాకపోతే వాళ్ళు మనకన్నా దిగువ జాతి అంటే ఇప్పుడు నాగలోకము ఇవన్నీ కూడా కింద ఉంటాయన్నమాట. మానవ లోకమే అత్యంత ముఖ్యమైన లోకము. ఎందుకంటే ఇక్కడ మనం ధర్మాన్ని అనుసరించి బయటకు ఎస్కేప్ అవ్వచ్చు, కానీ మిగతా లోకాస్ లో ఆ ఛాన్సెస్ తక్కువ అన్నమాట. కిందకు వెళ్ళినా మీకు సౌఖ్యాలు ఎక్కువ, దిగువ స్థాయి అంటే న్యూనమైన హ్యాపీనెస్ ఉంటుంది, పైన ఉన్నతమైన హ్యాపీనెస్ ఉంటుంది. రెండిట్లో కూడా సోఫిస్టికేటెడ్ హ్యాపీనెస్ ఉంటుంది. కానీ మానవ లోకంలోనే మనకు దుఃఖాలు, ఈ కర్మ, ఈ అకర్మ వికర్మలు, వీటికి వచ్చే ఫలితాలు మనల్ని ఫ్రై చేస్తూ ఉంటాయి. కాబట్టి మనం బయటికి వెళ్ళిపోతా ఉంటాం. ఈ మానవ శరీరంలోనే అది సాధ్యం. మిగతా వాటిలో మనకి అది అంతగా లభ్యం కాదు. 84 లక్షల జీవరాశులన్నీ కూడా ఈ 14 భువన భాండాల్లో స్ప్రెడ్ అయి ఉన్నాయి. మానవ జీవితం అంత ఇంపార్టెంట్ అన్నమాట అండి. తర్వాత ఈ అండము ఎంత గట్టిగా ఉంటుందంటే దీని షెల్ ఎర్త్, వాటర్, ఎయిర్, ఫైర్, ఈథర్ ఇవన్నీ కూడా 10 రెట్లు, ఒక్కొక్క లేయరు 10 రెట్లు పెరుగుతూ పోతుందట. దీన్ని చీల్చుకొని జీవుడు బయటకు వెళ్ళాలి అంటే ఆ దుర్గాదేవి ఆ 3 గుణాలతో మనల్ని నొక్కి పెడుతూ ఉంటుంది. అంత ఈజీ కాదనమాట. భగవంతుని పాదాలని పట్టుకుంటే ఈజీగా తరించిపోతాం, భగవద్ధానానికి చక్కగా వెళ్ళిపోతాం. భగవద్ భక్తుని పట్టుకుంటే మనం చక్కగా తరించిపోతాం అన్నమాట. నెక్స్ట్ స్లైడ్ ప్రభు. సో ఈ అర్జునుడు అడుగుతూ ఉన్నాడు అనమాట, భగవంతుడు ఏం చెప్తున్నాడు? 20వ శ్లోకం కదా. గుణానేతానతి అతీయత్రీన్ దేహి దేహ సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖైర్ విముక్తో మృతమస్నుతే. దేహదారి యొక్క జీవుడు దేహముతో కూడి ఉన్న ఈ త్రిగుణములను దాటగలిగినప్పుడు జనన మరణ వార్ధక్యముల నుండి మరియు వాని దుఃఖముల నుండి విడివడి ఈ జన్మమునందే అమృతత్వమును పొందును. దేహదారి అగు జీవుడు దేహముతో కూడి ఉన్న ఈ త్రిగుణములను దాటగలిగినప్పుడు, అంటే ప్రతి జీవి, ప్రతి జీవరాశి కూడా ఒక గుణముతో సాంగత్యంతో పొంది ఉంటుంది. అంటే ఎక్కువగా ఒక గుణంతో ప్రాబల్యం చెంది ఉంటుంది. సో జనన మరణ వార్ధక్యముల నుండి మరియు వాని దుఃఖముల నుండి విడిబడి ఈ జన్మమునందే అమృతమును పొందును. ఏ విధంగా? ఈ త్రిగుణాలను దాటినప్పుడు ఆ విధంగా మనం ఈ ఈ ఈ అమృతత్వాన్ని పొందొచ్చు. అంటే భగవద్ భక్తి చేయకపోయినప్పటికీ ఆ బ్రహ్మజ్యోతి వరకు మనం వెళ్ళగలిగే ఛాన్స్ ఉంది, ఈ త్రిగుణాలను మనం గనక ట్రాన్సెండ్ చేయగలిగితే. కానీ భగవంతుడు ఏం చెప్తున్నాడు? మమ మాయా దురత్యయ, అంత ఈజీ కాదు. నా యొక్క ఈ భౌతిక మాయ అత్యంత దృఢమైనది. మమ మాయా దురత్యయ, అంత ఈజీగా మీరు తరించిపోలేరు. అందుకని ఏం చేయాలి? భగవంతుని యొక్క ఆశ్రయాన్ని పొందాలి. ఈజీగా ఇవన్నీ కష్టాలు అనుభవించకుండానే మనం చక్కగా తరించిపోతాము అని చెప్తూ ఉన్నాడు అనమాట. నెక్స్ట్ స్లైడ్ ప్రభు. అయితే అర్జునుడు ప్రశ్నిస్తాడు మధ్యలో ఏమనంటే, కృష్ణ అయితే చెప్పు నాకు, ఇటువంటి ఈ జీవుడు ఏ విధంగా ఈ త్రిగుణాలను దాటిపోయిన ఆ జీవుడి యొక్క లక్షణాలు ఏంటి, అతని స్వభావం ఏంటి, ఏ విధంగా వీటిని అతను తరించిపోయాడు, దాటగలిగాడు నాకు చెప్పు కృష్ణ అని అడిగినప్పుడు భగవంతుడు చెప్తూ ఉన్నాడు అనమాట అండి. నెక్స్ట్ స్లైడ్ ప్రభు. అతని యొక్క లక్షణాలను భగవంతుడు ఇక్కడ 22 నుంచి 25వ శ్లోకం వరకు చెప్తూ ఉన్నాడు అన్నమాట. ఇది చాలా ముఖ్యం, చక్కగా మనం విందాం. ఈక్విపాయిస్డ్ గా ఉంటాడు అంటే అతనికి మంచి చెడు జరిగినప్పటికీ, అతనికి మంచి అయినా చెడైనా అది ఎప్పుడు టెంపరీనే, శాశ్వతమైంది కాదు. అప్పుడు అతను ప్రతిస్పందించడు. మంచి జరిగినప్పటికీ అతను ఆనందించడు, చెడు జరిగినప్పటికీ అతను దుఃఖించడు. మనకి ఏదైనా ఫస్ట్ వచ్చిందంటే ఉప్పొంగిపోయి అందరికీ చెప్పుకుంటాం, అట్లా అతను పొంగిపోడు. అశాశ్వతమైనదే కదా, 2 గంటల్లో తీరిపోయేది లేదా 1 సంవత్సరంలో తీరిపోయేది. అలాగనే దుఃఖం వచ్చినప్పుడు చింతించడు. చైతన్య మహాప్రభు అర్ధరాత్రి శ్రీవాస్ ఠాకూర్ యొక్క ఇంట్లో కీర్తనలో మునిగిపోయి వాళ్ళందరూ కూడా నృత్యం చేస్తూ పారవస్యంలో హరినామం చేస్తూ ఉన్నారట. ఇంతలోపు ఆయనకి తెలిసింది శ్రీవాస్ ఠాకూర్ యొక్క బిడ్డ కుమారుడు చనిపోయాడు అని. అయినా కూడా వాళ్ళు ఆయన ఎవరిని కూడా డిస్టర్బ్ చేయలేదట.
స్వంత కుమారుడే తను పోగొట్టుకున్నప్పటికీ అతను డిస్టర్బ్ అవ్వలేదు, ఎవరిని డిస్టర్బ్ చేయలేదు. మళ్ళీ తిరిగి కలిగాడు అనుకోండి బిడ్డ, ఆ విధంగా వాళ్ళు ఈక్వి పాయిస్డ్ గా ఉంటారు, ఈక్విలిబ్రియం లో ఉంటారు. దేనికి కూడా వాళ్ళు ప్రతిస్పందించరు. తర్వాత న్యూట్రల్, స్పందించకుండా ఉంటారు. ఈ ఈ ఈ బాడీ నేను, ఈ శరీరాన్ని నేను కాదు, ఈ మనస్సును నేను కాదు, ఈ ఇంద్రియాలను నేను కాదు, నేను ఆత్మస్వరూపుడను. ఈ విషయం మనం తెలుసుకోకుండా త్రిగుణాలని మాత్రం దాటిపోలేము. ఫస్ట్ మనం చెప్పుకున్నది ఏంటంటే, లాస్ట్ చాప్టర్ లో బాడీ వేరు, క్షేత్రం వేరు, తర్వాత క్షేత్రజ్ఞులు వేరు, ఆ తర్వాత త్రిగుణాలు వేరు. ఈ మూడింటిని భేదించడం మనం నేర్చుకోవాలి. నేను చాలా కోపంగా ఉంటానండి, నాకు కోపం ఎక్కువ. మీకు కోపం లేదు, ఆ త్రిగుణాన్ని మీరు ఆపాదించుకున్నారు. అది మనం తెలుసుకోవాలి, విడదీయాలి. నేను అనేది మనం పక్కకు తీయాలి. నేను ఆత్మస్వరూపుడను, త్రిగుణాలను నేను ఆపాదించుకుంటున్నాను, ఐ కెన్ స్టాప్ ఇట్ అనేది మనం తెలుసుకోవాలి. ఐ కెన్ స్టాప్ ఇట్ అని తెలుసుకోవాలి. తర్వాత వాళ్ళు దేని గురించి కూడా వెంపర్లాట చూపించరు, వెంపర్లాడుతూ ఉండరు. ఒక ఒక ఒకతను అతని పక్కింట్లో ఏమొచ్చినా కూడా ఇంకొక 2 కొనేసుకుంటూ ఉంటాడంట. పక్కింటి వాళ్ళు టీవీ కొంటే ఇంకా పెద్ద టీవీ కొంటూ ఉంటాడు. పక్కింటి వాళ్ళు ఏసీ కొంటే ఈయన 2 గదుల్లో ఏసీ పెట్టిస్తాడు. ఈ విధంగా రెండేసి పెట్టుకుంటూ ఉన్నాడని చెప్పి అతనేం చేస్తాడంటే, శివుడికి లేదా ఏ దేవీ దేవతకో ఆయన ప్రార్థించి, చూడు తండ్రి, నేనేం కొనుక్కున్నా కూడా ఇతను రెండేసి కొనుక్కుంటూ ఉన్నాడు, నాకు వరాన్ని ఇవ్వు. అతను ఏం కొనుక్కున్నా నాకు కూడా 2 దొరకాలి. అతనికి ఒక టీవీ దొరికితే నాకు 2 టీవీలు దొరకాలి. ఆ విధంగా నాకు వరాన్ని ఇవ్వు అని కోరుకుంటాడనమాట. అప్పుడు సరే తదాస్తు అన్నాడు భగవంతుడు. అప్పుడు ఆ దేవి దేవత ఎవరైనా, అప్పుడు ఈయన ఒక టీవీ కొనుక్కున్నాడంట, ఈ పక్కింటి ఆయన. ఈయనకి ఆటోమేటిక్ గా 2 దొరికేసినాయి. ఈయన ఒక కారు కొనుక్కున్నాడంట, ఈయనకి 2 కార్లు ప్రత్యక్షం అయిపోయినాయి. ఈయన ఒక ఇల్లు కొనుక్కుంటే ఈయనకి 2 డూప్లెక్స్ హౌసెస్ దొరికినాయట. ఈ విధంగా చూస్తూ ఉన్నాడు, ఏ విధంగా ఇతనికి అన్ని కూడా డబల్ గా దొరుకుతూ ఉన్నాయి, ఏం జరుగుతుంది అని తెలుసుకోగా అతనికి వరం లభించింది. నేను ఒకటి కొనుక్కుంటే అతనికి 2 వస్తాయని వరం లభించింది అని తెలుసుకున్నాడట. అప్పుడు ఇతను ఏం చేశాడండి, ఆహా ఈ విధంగానా అని చెప్పి అతను ఒక కన్ను పొడుచుకున్నాడంట, అతనికి 2 కళ్ళు పోయినాయట. ఆ విధంగా మనము ఈ లోవర్ మోడ్స్ లో ఉన్నప్పుడు వెంపర్లాట, ఒకరిని చూసి ఇంకొకటి అని అంతు లేకుండా మనం పోటీ పడుతూ ఉన్నాం అనమాట. కానీ ఆ మార్గంలో మనల్ని హింసించుకుంటున్నాం, పక్క వారిని కూడా హింసిస్తూ ఉన్నాము. నో హ్యాంకరింగ్, వాళ్ళకి ఎటువంటి వెంపర్లాట ఉండదు, ప్రశాంతంగా ఉంటారు. తర్వాత ఈర్ష్య చెంది ఉండరు, ఈర్ష్య కలిగి ఉండరు. తర్వాత అతని బిహేవియర్ ఏ విధంగా ఉంటుంది, స్వభావము అన్ని పరిస్థితుల యందు సమముగా ఉంటారు, స్టడీగా స్థిరంగా ఉంటారు. తర్వాత ఎవరైనా పొగిడినా లేకపోతే తిట్టినా కూడా వాళ్ళని ద్వేషించరు. మనలో ఎంతమంది ఆ విధంగా ఉండగలమండి? ట్రై చేసి చూద్దాం. అట్లీస్ట్ భగవద్గీత 18 చాప్టర్స్ అయ్యేలోపు మనల్ని ఎవరైనా పొగిడారనుకోండి, నువ్వు రోజు భగవద్గీత వింటూ ఉన్నారా? మాకు కుదరటం లేదండి, మీరు చాలా బాగా వింటున్నారు. అప్పుడు మీరు పొంగిపోతూ ఉన్నారా లేదా? లేకపోతే ఎందుకయ్యా భగవద్గీత వెళ్ళి టైం వేస్ట్ చేసుకుంటూ ఉన్నారు, ఎన్నో పనులు ఆపుకొని ఎందుకు వెళుతూ ఉన్నారు అని ఎవరైనా తిట్టినప్పుడు మీరు ఏ విధంగా, అరే వీడికి ఏం అర్థం కావటం లేదని ద్వేషిస్తూ ఉన్నారా? ఆలోచించి చూడండి. దట్ ఇస్ ప్రాక్టీస్ అండ్ సీ. ఈస్ 4 days, 4 more days ఉన్నాయి మనకి. ప్రాక్టీస్ చేసి చూద్దాం. పొంగిపోతూ ఉన్నామా లేకపోతే మనం ద్వేషిస్తూ ఉన్నామా? ప్రైజ్ దొరికినప్పుడు, మనకు పొగడ్తలు లభించినప్పుడు, అదేవిధంగా తిట్టు లభించినప్పుడు కూడా మనం ఏ విధంగా ఉన్నాము? తర్వాత మనకి మెప్పు, తర్వాత డిజానర్, మనల్ని ఎవరైనా కూడా అగౌరవంగా మాట్లాడినప్పుడు మనం ఏ విధంగా బిహేవ్ చేస్తున్నాం? మన తుకారాం మీ అందరికీ తెలుసు కదా, మనకు స్టోరీ. తుకారాముడు అత్యంత పారవస్యంలో పాడుతూ ఎన్నో భజనలు రాసి భగవంతుని కీర్తించడమే ఆయనకి అమితానందం. ఇంకా ఆకలి దప్పులు ఏమీ లేవు. గృహస్థుడు ఆయన, పాపం గృహస్థుడు, భార్య ఉంది, పిల్లలు ఉన్నారు, అయినప్పటికీ ఆయనకి ఏ పని చేయటానికి టైం లేదు. ఆ పారవస్యంలో మునిగిపోయి ఉన్నాడు. చాలా కోమలమైన హృదయం తుకారాముడు.
అయితే పాపం భార్య ఎంతో చక్కగా ఇద్దరు పిల్లలతో పాటు భర్తని కూడా మూడో పిల్లవాడిగా చూసుకుంటూ ఉంటుంది. ఆ భర్త చాలా అమాయకుడు. ఏదో భజనలు పాడుకుంటూ ఉంటాడు. ఆవిడ పాపం భౌతికమైన చైతన్యంలోనే ఉంటుంది కానీ భర్తని ఏమనదనమాట. అయితే ఈ విధంగా చూసుకుంటూ ఉంటుంది. ఎంతో ఉన్న ఆస్తి అంతా కూడా హరించుకుపోతుందనమాట. అందరికీ పంచిపెట్టేస్తూ ఉంటాడు. ఏదో వ్యాపారం మొదలు పెడతాడు. ఎవరైనా వస్తే వాళ్ళకి దానం చేసేస్తూ ఉంటాడు. ఈ విధంగా అంతా పోగొట్టేస్తాడనమాట. పాపం అలా నెట్టుకొని వస్తూ ఉంటుందనమాట భార్య. సరే ఒక చేనులో అతన్ని ఒక పనివాడుగా అట్లీస్ట్ కొంత ధనం వస్తుంది. ఈ కుటుంబాన్ని ఏదో విధంగా సాకొచ్చు అనుకుంటూ ఆవిడ పంపిస్తుంది. పంపిస్తే ఆ చెరుకు గడలను తెస్తాడనమాట. ఆ పొలంలో పండిన చెరుకు గడలు ఇస్తాడు ఆ యజమాని. అవి తెచ్చుకొని వస్తాడు. పాపం తిండి తినడానికి కూడా ఉండదు. బాగా బీదవాళ్ళు అయిపోతారు. తుకారాం వాళ్ళ భార్య అందరూ కూడా. అయితే ఆయన పాపం ఇంత కట్ట మోసుకుంటూ భగవంతుడు ఎంతో కరుణామయుడు, ఇంత నాకు ఆహారాన్ని ప్రసాదించాడని ఏదో భజనలో ఆయన లీనమైపోయి పాడుకుంటూ పారవస్యంగా ఇంటి దారిని వెళుతూ ఉంటే పిల్లగాళ్ళందరూ కూడా గ్రామంలో ఆడుకునే పిల్లవాళ్ళందరూ కూడా ఏం చేశారండి, ఒక్కొక్క కాడను పట్టుకొని వెళ్ళిపోతూ ఉన్నారనమాట. ఇంటికి వచ్చేటప్పటికి ఒక్క కాడ మిగిలిందట. ఒక్క చెరుగ్గడ మిగిలిందట. అదేంటండి ఇంత పని చేశారే పొద్దున్నుంచి సాయంత్రం వరకు ఒక్క గడ ఇచ్చి పంపించాడా మీ యజమాని అంటే, లేదు లేదు పెద్దగానే ఇచ్చి పంపించాడు. పిల్లగాళ్ళందరూ కూడా పాపం ఆకలేసినట్టుంది తీసుకెళ్ళిపోయారంటాడనమాట. కోపం వచ్చేస్తుంది పాపం. ఎంతో ఓర్పుతో ఉంటుంది. కోపం వచ్చేసి పాపం వాళ్ళ సొంత పిల్లలేమో ఆకలితో మలమలా మాడిపోతూ ఉన్నారు. ఆ కోపంలో ఆవిడ ఏం చేస్తుంది, ఆ చెరుగడ్డ పెట్టి ఒక దెబ్బేస్తుంది భర్తని. ఒక దెబ్బ వేసినప్పటికి అదేమవుతుంది, 2 చెక్కలుగా అయిపోతుంది అన్నమాట. 2 భాగాలుగా విడిపోతుంది ఆ చెరుగ్గడ. అప్పుడు కూడా ఒక భజన పాడతాడు. తండ్రి నువ్వెంత కరుణామయుడు, నా పిల్లలు ఇద్దరున్నారు. కానీ నేను తెచ్చింది ఒకటే చెరుగ్గడ. దాన్ని రెండుగా చేసావా, నా ఇద్దరు పిల్లల్ని ఆకలిని తీర్చడానికి 2గా చేసావా అని చెప్పి ఆయనతో పారవస్యంలో పాడేస్తూ ఉంటాడు అనమాట భజన. నొప్పి తెలియటంలే, భార్య కొట్టిందన్న అగౌరవము లేదు, అసంతృప్తి లేదు, బాధ లేదు, పారవస్యంలో ఉన్నాడు. అంటే అది భక్తుని యొక్క స్థితి అనుకోండి. మామూలుగా కూడా ఈ త్రిగుణాలని దాటిన వాడు ఆ విధంగా ఉంటూ ఉంటాడు అనమాట. ఏది జరిగినా కూడా స్థిరంగా ఉంటాడు, న్యూట్రల్ గా ఉంటా అంటారు. తర్వాత ప్రతి ఒక్కరిని కూడా సమంగా చూస్తాడు. శత్రువుని మిత్రుని కూడా సమంగా చూస్తాడు. ఎటువంటి భేదము ఉండదు. ఒక రాయి బిడ్డని రాయిని తర్వాత బంగారపు ముద్దను కూడా సేమ్ గా చూస్తాడట. అయితే సనాతన గోస్వామి దగ్గరికి ఒక భక్తుడు వస్తాడు. భక్తుడు కాదు, ఒక జీవుడు వస్తాడు. ఆయన ఏమంటాడంటే, మీ దగ్గర ఏదో అతి విలువైనది ఉందట మీ ఆశ్రమంలో. మీరు చూస్తే ఒక సాధువు మీకు అవసరం లేకపోతే నాకు ఆ విలువైనది ఇస్తారా అని చెప్పి అర్థిస్తాడనమాట. అతని దగ్గర చింతామణి అనే ఒక టచ్ స్టోన్ చింతామణి ఉంటుంది అనమాట సనాతన గోస్వామి దగ్గర. అయితే ఆ చింతామణిని ఇమ్మని కోరుకుంటే అతను ఒక డస్ట్‌బిన్ అక్కడ ఏదో మూలపడి ఉంటుంది, గార్బేజ్ లో తీసుకోండి అని చెప్పి సనాతన గోస్వామి అతనికి దారిని చూపిస్తారు. చూపించినప్పుడు ఆ చింతామణి దొరుకుతుంది. చింతామణి ఉందా ఈయన దగ్గర? చింతామణి అంటే అది ముట్టుకుంటే బంగారం వస్తుంది, దేని ముట్టుకుంటే అది బంగారం అవుతుంది, కోరుకున్నది ఇస్తుంది, ఆ విధమైనది అనమాట అండి చింతామణి. సో ఈ విధంగా చింతామణి దొరికింది కదా, ఆయన ఆనందంగా ఇంటికి వెళ్ళిపోయాడు. ఇంటికి వెళ్ళిపోయి రాత్రిపూట పడుకొని ఆలోచించాడట, ఈ సాధువు దగ్గర ముఖ్యమైన విలువైనది ఉందన్నారే, ఇంత చింతామణి ఇంత విలువైన వజ్రాన్ని అంత చెత్త ప్లేస్ లో పెట్టాడు అంటే ఇతని దగ్గర ఇంకా ఏదో విలువైంది ఉంది, అది నేను పొందాలి, ఇంకా ఉంది ఏదో విలువైంది అని చెప్పి మళ్ళీ తిరిగి వెళ్తాడనమాట. వెళ్ళినప్పుడు అక్కడ ఆ ప్రదేశంలో సనాతన గోస్వామి ఉంటారు. మళ్ళీ ప్రశ్నించినప్పుడు ఆయన చెప్తారు సనాతన గోస్వామి, అవును నా దగ్గర ఎంతో ఇన్వాల్యుబుల్, దానికి వెలకట్టలేని నా దగ్గర చింతామణి ఉంది, అది నీకు కావాలి అంటే వెళ్ళి స్నానం చేసిరా, స్నానం ఆచరించి తిరిగిరా అని చెప్పి ఆయనకి హరినామ చింతామణిని ప్రసాదిస్తారు అనమాట. ఆ శుద్ధ భక్తుని ఆ ముఖార విందాన్ని నుంచి హరినామం వినగానే అతనికి ఉన్న మాయ అంతా కూడా తొలగిపోయి ఆ హరినామ చింతామణిని అతను ఆస్వాదిస్తూ హరినామం చేస్తూ భగవద్ధామానికి చేరుకుంటారు. ఈ విధంగా వాళ్ళకి
ఒక రాయికి ఒక బంగారపు ముద్దకు పెద్దగా వాళ్ళకి ఏం తేడా ఉండదండి. దానివల్ల వాళ్ళకి వచ్చే లాభం ఏమీ ఉండదు అనమాట. వాళ్ళు దాని నుంచి ఏమి కూడా ఆస్వాదించరు. అన్ని కూడా భౌతికమైన పదార్థాలే కదండి. సో ఆ విధమైన ఒక మనస్థితిని కలిగి ఉంటారు. ఎప్పుడూ కూడా ఇష్టం వచ్చినట్టుగా వాళ్ళు విన్సికల్ గా వాళ్ళకి చైతన్యం ఏ విధంగా తోస్తే ఆ విధంగా వాళ్ళు బిహేవ్ చేయరు. శాస్త్రబద్ధంగా నడుచుకుంటూ ఉంటారు. సో నెక్స్ట్ స్లైడ్ ప్రభు. ఇది చాలా ఇంపార్టెంట్ శ్లోక. పిల్లలందరూ కూడా పెద్దవాళ్ళందరూ కూడా ఈ శ్లోక చక్కగా నేర్చుకోవాలండి. మోస్ట్ ఇంపార్టెంట్ శ్లోక. మాం చ యోగ్య విచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితుల యందును అకుంఠముగా నా పూర్ణముకు భక్తియుక్త సేవ యందు నిమగ్నమగు వాడు శీఘ్రమే ప్రకృతి త్రిగుణములను దాటి బ్రహ్మ భావమును పొందును. అకుంఠితమైన భక్తియుక్త సేవ. మాంచయో అవ్యభిచారేణ. అవ్యభిచారేణ అంటే ఎడతెరిపి లేని, కంటిన్యూస్ అనే ఒక మీనింగ్ వస్తుంది అనమాట. కంటిన్యూస్ భగవంతునితో సాంగత్యం ఏర్పరచుకోవడం వలన మనం ఈ త్రిగుణాలను దాటివేయగలము. ఏ విధంగా అండి? ఒక మేకు ఉంటుంది. ఆ మేకు లోహంతో తయారు చేయబడి ఉంటుంది. కానీ దాన్ని అగ్గిలో ఆ విధంగానే పెట్టండి, ఫైర్ లో మనం ఆ విధంగా దాన్ని కొంచెం సేపు ఉంచుతూ ఉన్నాం అనుకోండి, తీసి పెట్టి కాకుండా ఆ విధంగానే ఉంచాలి. కాన్స్టెంట్లీ ఇన్ టచ్ విత్ ద ఫైర్. ఆ ఫైర్ యొక్క సాంగత్యంలో దాన్ని పెడితే ఏమవుతుంది? కొద్దిసేపటికి, కొన్ని గంటల తర్వాత ఆ అగ్నికి ఉన్న లక్షణాలన్నీ కూడా ఆ లోహం ఆవరించుకుంటుంది. అగ్నికి ఉండే లక్షణాలు ఏంటండి? హీట్ అండ్ లైట్. తేజాన్ని ఇస్తుంది, తర్వాత వేడిమిని పుట్టిస్తుంది, వేడిమిని కలిగిస్తుంది. ఆ రెండు కూడా ఇప్పుడు మేకుకున్నాయి కదండి. రెండు ఎర్రగా కాలిపోయి ఉంటుంది అనమాట. ఎర్రగా తయారైపోతుంది ఆ మేకు. విధంగా అవ్యభిచారేణ త్రిగుణాలను మనం అంటకుండా ఉండేట్టుగా కంటిన్యూస్ ఇన్ టచ్ విత్ కృష్ణ, భగవంతుని యొక్క సాంగత్యంలో కంటిన్యూస్ గా మనం ఉండగలిగితే ఆ మేకులాగా ఉండి బయటకు వస్తే మళ్ళీ రాదండి, చల్లారిపోతుంది. ఆ విధంగా కాకుండా కంటిన్యూస్ గా మనం అవ్యభిచారేణ భక్తి యోగేన సేవతే, భక్తి యోగాన్ని గనక చేయగలిగినట్లయితే, హరినామాన్ని మనం ప్రతినిత్యము చేయగలిగినట్లయితే మనం ఈ త్రిగుణాలను ఆటోమేటిక్ గా తరించేస్తామన్నమాట, దాటివేయగలుగుతాం అన్నమాట. సో దీన్ని మనం చాలా చక్కగా అర్థం చేసుకోవాలి. దానికి మనకు కావాల్సింది ఒక గురువు. ఇంకొక చక్కని ఇది ఉందండి స్టోరీ, ఒక కథ. నామ్దేవ్ అని చెప్పి ఒక భక్తుడు అనమాట. ఆయన ఎంత ఉన్నతమైన భక్తుడు అంటే రోజు భగవంతుడితో మాట్లాడుతూ ఉంటాడు అన్నమాట. భగవంతుడు స్వయంగా మాట్లాడుతూ ఉంటాడట ఆ భక్తుడితో. ఏవో కబుర్లు చెప్పుకుంటూ ఉంటారన్నమాట భగవంతుడు ఆ నామ్దేవ్. అయితే రోజు భక్తి తత్వాన్ని చర్చించుకోవడం కోసం భక్తులందరూ కూడా ఒక కుమ్మరి ఇంట్లో సమావేశం అవుతూ ఉంటారు. ఆ కుమ్మరికి ఒక చిన్న కుమార్తె ఉంటుంది, ఒక 5 సంవత్సరాల చిన్న పాప, ఒక కుమార్తె ఉంటుంది అనమాట. అయితే తండ్రి రోజు ఆ కుండల్ని తయారు చేసి అవి ఎండిపోయిన తర్వాత ఇట్లా అని కొట్టి దాన్ని అది మంచిగా ఎండిందా, దాంట్లో ఏమైనా బీటలు ఉన్నాయా, అది చక్కగా మనకు అమ్మకానికి సిద్ధంగా ఉందా అని చెక్ చేస్తూ ఉంటాడు. ఈ విధంగా అతని ఫింగర్ తో కొట్టి చూస్తూ ఉంటాడు అనమాట. అది రోజు ఈ పాప చూస్తుంది. అయితే ఇక్కడ కూర్చున్న సాధువులందరూ కూడా, ఈ నామదేవు వీళ్ళందరూ కూడా గుండ్లు క్షవరం చేయించుకున్న గుండ్లతో ఉంటారు కదండి, అవన్నీ కూడా ఆ పాపకి కుండల్లా కనిపించింది అనమాట. కుండల్లా కనిపించి అందరి గుండ్ల మీద టక్ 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 అని కొడుతూ పోయిందనమాట. అలాగనే నామదేవ్ తల మీద కుట్టేటప్పటికి ఎర్రగా చూస్తాడు అనమాట. చిన్న పాప, 5 సంవత్సరాల పాప ఎర్రగా చూస్తాడు అమ్మాయి వైపు. ఎవరైనా మన తల మీద కొడితే మనకు చాలా కోపం వచ్చేస్తుంది. ఎందుకంటే మనకి దిగువ స్థాయిలో ఆ గుణాల్లో ఉన్నాం కాబట్టి ఆ క్రోధము అవన్నీ కూడా మనకి ఉంటాయి. సో అహంకారంతో అతను ఎర్రగా చూస్తాడు అమ్మాయి, క్రోధంగా. అప్పుడు నాన్న ఈ కుండలో అహంకారం నిండిపోయి ఉంది అంటుంది అనమాట. అహంకారం నిండిపోయి ఉంది అంటూ ఉన్నదన్నమాట. అది వినగానే అతని కళ్ళు తెరుచుకుంటాయి. అరే
వెంటనే అక్కడ నుంచి లేచి వెళ్ళిపోతాడు అనమాట. తిరిగి వెళ్ళిపోయి దారిలో ఆలోచించుకుంటూ ఉంటాడు. నేను రోజు భగవంతుడితో మాట్లాడుతూ ఉన్నానే, ఎప్పుడు నాకు భగవంతుడు నాతో చెప్పలేదే, నాలో ఇంకా ఇట్లాంటి గుణాలు ఉన్నాయా, దిగువ స్థాయికి సంబంధించిన గుణాలు ఉన్నాయా, ఇంత అహంకారంతో నేను ఇంకా ఉంటూ ఉన్నానా అని చెప్పి భగవంతుడి దగ్గరికి వెళ్ళి ప్రశ్నిస్తాడనమాట. తండ్రి, నేను నీతో రోజు మాట్లాడుతూ ఉన్నానే, ఒక్క రోజు కూడా నాకు చెప్పలేదే, నా నా హృదయంలో ఇంత అహంకారం నిండిపోయి ఉంది అని నాకు చెప్పలేదే, చిన్న పాప ఈ రోజు నాకు దారి చూపించింది అని భగవంతుడు ప్రశ్నిస్తాడనమాట. అప్పుడు అంటాడు, నా చూడు, ఇది నా జాబ్ కాదు, దిస్ ఇస్ నాట్ మై డ్యూటీ, గో టు యువర్ గురు, నీ గురువు నువ్వు తెలుసుకో, ఎక్కడున్నాడో తెలుసుకోపో, నువ్వు వెతుక్కొని నీ గురువుని నువ్వు ఆశ్రయించు, ఇది నా జాబ్ కాదు. నీ గురువు యొక్క ఆధీనంలో నువ్వు, ఆ గురువు చెప్తాడు నీలో ఏమేమి లోపాలు ఉన్నాయి, ఏమేమి సద్గుణాలు ఉన్నాయి అనేది తరిచి చూసి నిన్ను చక్కని భక్తునిగా చేసి పరంధామానికి చేర్చేవాడు గురువు, ఇది నా జాబ్ కాదు. అందుకనే గురువు యొక్క ఇంపార్టెన్స్ చాలా ప్రాధాన్యమైనది అన్నమాట ఆధ్యాత్మిక జీవనం. సాక్షాత్తు భగవంతుడితో మాట్లాడే వాడికే ఈ విధమైన పరిస్థితి అయితే మన పరిస్థితి ఏంటండి? తప్పకుండా మనందరికీ కూడా గురువు కావాలి, గురువుని ఆశ్రయించాలి. మనం ఏదేదో అనుకుంటామా, నేను ఈ స్థాయికి వచ్చేసాను, ఆ స్థాయికి వచ్చేసాను అని అనుకుంటూ ఉంటాం. కానీ అది భగవంతుని యొక్క భక్తుడు మాత్రమే తరచి మనల్ని, ఎందుకంటే ఆ దారిని అంతటినీ కూడా ఆయన చూసి ఉన్నాడు కాబట్టి ఆయనకి తెలుసు ఎక్కడెక్కడ లోపాలు ఉన్నాయో మనకి తరచి చెప్తాడనమాట. సో ఆ విధంగా నామదేవ్ ఒక గురువుని వెతుక్కొని తన ఆధ్యాత్మిక ఆచార్యునికి శరణాగతి పొంది భగవద్ధానాన్ని నామాన్ని చేరుతాడనమాట. సో త్రిగుణాలు మనల్ని బంధిస్తే కృష్ణుడు దాని నుండి మనల్ని విముక్తి చేస్తున్నాడు. త్రిగుణాలు మనల్ని బంధిస్తూ ఉంటే కృష్ణుడు మనల్ని ఆధ్యాత్మిక జగత్తుకు తీసుకువెళ్తూ ఉన్నాడు. ఎందుకని మనకి గురువు అవసరము అంటే, ఈ త్రిగుణాలలో నేను బందీ అయిపోయి ఉన్నాను, నా చుట్టూ ఉన్న వారందరూ కూడా బందీ అయిపోయి ఉన్నారు. ఏదో ఒక గుణం మనల్ని బంధించేసి ఉంది, ఆ తాళ్లతో మనల్ని బంధిస్తూ ఉంది. గుణము అంటే తాడు అనే ఒక అర్థం కూడా ఉందన్నమాట. తాళ్ళు కట్టేసి చిక్కులుగా పడిపోయి ఉన్నామన్నమాట. ఆ తాళ్ళని కట్ చేయడం అనేది, ఖండించడం అనేది, కట్టుబడి ఉన్నవాడు ఇంకొకరి తాళ్ళని ఎలా కట్ చేస్తాడండి? ఖండించలేడు. ఎవరైతే ఆ తాళ్ళ ఆ బంధనంలో లేకుండా ఫ్రీగా స్వతంత్రంగా ఉన్నారో వాళ్ళు వచ్చి మనల్ని కట్ చేయాలి, వాళ్ళు వచ్చి మన తాళ్ళని ఖండించాలి. అందుకని భగవద్భక్తులు లేకపోతే ఆధ్యాత్మిక ఆచార్యులు మనకి ఎంతో అవసరం. వాళ్ళు వచ్చి మనకి కట్ చేస్తారు, వాళ్ళు ఫ్రీగా ఉన్నారు, దే ఆర్ నాట్ అండర్ ద మోడ్స్, ఈ త్రిగుణాల ఆధీనంలో లేరు కాబట్టి వాళ్ళు వచ్చి మనకి ఆ బంధనం నుంచి విముక్తి చేయిస్తారనమాట అండి. సో ఈ రోజు చెప్పాలనుకుంటున్నాను. మీకేమన్నా నెక్స్ట్ స్లైడ్ ప్రభు. సో మనకి జపమాలలు, పుస్తకాలు కావాలని చాలా మంది అడుగుతున్నారు కదండి. మన సైట్ లో ఈ విధంగా ఉన్నాయి. మీరు భగవద్గీతని వివిధ భాషలలో ఉన్నాయి. తెలుగు కావాల్సిన వారు తెలుగు, ఇంగ్లీష్ కావాల్సిన వారు ఇంగ్లీష్ లో కూడా తీసుకోవచ్చు. అవి కాకుండా ఇంకా మిగతా కింద శ్రీకృష్ణ భగవానుడు అని ఉంది చూడండి, అది శ్రీమద్ భాగవతం దశమ స్కందం అన్నమాట. ఇది శ్లోకాలు ఉండవు, భాగవతమే శ్లోకాలు ఉండవు, మనం స్టోరీస్ గా మనం చదువుకుంటూ పోవచ్చు అన్నమాట, కథా రూపంలో ఉంటుంది. తర్వాత ఆత్మ సాక్షాత్కార శాస్త్రం, వీలైతే ఈ పుస్తకాన్ని చదవండి. మీకు ఎటువంటి సందేహాలు ఉన్నా కూడా పూర్తిగా తీరిపోతాయి. ఆత్మ సాక్షాత్కార శాస్త్రం, సైన్స్ ఆఫ్ సెల్ఫ్ రియలైజేషన్, మంచి పుస్తకం. ఓకే, నెక్స్ట్ స్లైడ్ ప్రభు. ఇంకా మనం భక్తి వృక్ష గురించి మన వాట్సాప్ గ్రూప్స్ లో పెట్టున్నాము. భక్తి వృక్షలో ఎవరైనా జాయిన్ అవ్వాలన్నా, చిన్నపిల్లలు కార్యక్రమాల్లో జాయిన్ అవ్వాలన్నా మన గ్రూప్స్ లో మీరు తెలియజేయచ్చు, లింక్స్ పంపిస్తారు. మీరు ఆ విధంగా ఎన్రోల్ అవ్వండి. ఇవన్నీ కూడా ఉచితమైన సేవలే. ఇప్పుడు ఏ విధంగా మనం అందరూ నేర్చుకుంటున్నామో ఇప్పుడు కూడా ఆ విధంగానే ఇంటరాక్టివ్ గా నేర్చుకుంటాము. సరే ప్రభు, నెక్స్ట్ స్లైడ్ ప్రభు. నెక్స్ట్ స్లైడ్ ప్రభు. ఈ రోజు గీతా పాఠం, సదా భక్తియుక్త సేవలో నిమగ్నమయ్యుండుట ద్వారా మనము ఈ భౌతిక గుణముల సంగము నుండి అత్యంత సులభముగా విడిపడగలము. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండుట వలన ఉన్నతమైన లక్షణాలను పొందగలము. మనం చెప్పుకున్నదే ఇప్పటి వరకు.
సో ఇది ఈ రోజు మనం నేర్చుకునే గీతా పాఠం. సరే అందరం ఒకసారి హరే కృష్ణ మంత్రం చేద్దామండి. చేతులు పైకెత్తి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. भगवद्वाणी श्रीमद् भगवद गीता की जय, जगत गुरु श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय, ताई गो सीतानाथ प्रेमानंदे हरि हरि बोल। ఎవరికైనా ప్రశ్నలు ఉంటే అడగచ్చండి. తర్వాత పోలింగ్ క్వశ్చన్స్ ఆన్ చేయండి ప్రభు.